Tini Dadanaro Nindatongaya Madeshiku Koza de Gitatong Dongya Kunese Chaku Nandaku Lavi Jo, Dongya Natong Sangagu Lila Vain Chowye Tinila Ni Nyaja Kangala Ma Yango Dindi Daji Yango Mu Mayango Mu Ne Shimai Masuye Shijin Jongdai Dwema Ditare Tama Pima no Mansi and Chimbajare Tama Dana Tama Buza Dia Way the Way Ma Tama Dana Kuru Shimya Pijare Nando Nandangawa Uti Tabiro Kochan Yin Way Masusu De Tami Machansu Way Midazuru Ye Tama Dana Kamu Jambu Biro Tikininya Pita Bandra Wando Yeswapia Hojaro Mugare Dia Dilanaro Rugu Nayu Jinyo Kuin Yajari ဘုရင်တို့လည်းပဲမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုဟောကြားကွင့်ရပါတယ်ဒီတော့ဒီကနေ့ညတရားနာရောက်ရှိလာကြတဲ့ပေတဘောင်သူတော်ကောင်းတို့ကိုဦးဇင်းတို့ပါတရားဟောမှလည်းဆိုလို့ရှိရင်အင်္ဂုတ္တပါဠိတော်တတ္တကနိဗ္ဗာန်မာလာရှိတဲ့တတ္ထသာသနာတုတ်တံဆိုတာကိုအခြေခံပြီးတော့အင်္ဂုတ္တပါဠိတော်ဧကနိဗ္ဗာန်မာလာရှိတဲ့ ဧကဓမ္မတစ်ခုသောတရားများလို့အဲ့ဒါလို့လေးမြတ်စွာဘုရားနမေတတ္တပြီးတော့ဟောထားတဲ့ဒေသနာတော်များကိုစုစည်းပြီးတော့အကျိုးများသောတတိ၁၀မျိုးလို့တရားကောင်းရှင်လေးပြီးပြီးတော့ပေးတာပေါင်းတရားကောင်းတို့ကိုအရင်တော့ဟောပါမယ်အကျိုးများသောတတိ၁၀မျိုးတဲ့ဟောတတိဆိုတာအာယုံကိုအောက်မိတဲ့သဘောအမှတ်ရတဲ့သဘောတတိဆိုတာ ဒီနေရာမှာဘာဖြစ်လို့တတိကိုဆယ်မျိုးလို့ပြောရလဲဆိုတော့အဲ့ဒီအောင့်မေတဲ့အမှတ်ရတဲ့အာယုန်တွေကွဲပြားသွားလို့တတိဆယ်မျိုးလို့ဒီနေရာမှာပြောတာနော်တတိကအောင့်မေခြင်းအမှတ်ရခြင်းမှာပဲတတိဆိုတာကဒါပေမဲ့သူအောင့်မေတဲ့အမှတ်ရတဲ့အာယုန်ကတော့အမျိုးမျိုးရှိနိုင်တဲ့ပေါ့အဲ့တော့ဦးဇင်းတို့အကျိုးများတဲ့တတိဆယ်မျိုးဆိုတာမြတ်စွာဘုရား ကိုယ်တော်ပါဠိတော်ဧကန်တိပတ်ထဲမှာအကျိုးကျေးဇူးများစွာရှိတယ်ဆိုပြီးတော့ဝါမြာအထုတ်တဲ့နေဆိုပြီးတိုက်တွန်းထားတဲ့တုတ်တန်လေးတွေတရားတွေကိုဦးဇင်းတို့အခြေခံပြီးတော့အကျိုးများသောတတိဆယ်မျိုးတဲ့နာယူကြည်ညိုကြည်ရအောင်နော်ဒီတရားဒေသနာတော်ကိုမဟောကြားသေးခင်မနာကြားသေးခင်မှာ တရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုရောမြတ်ရဲ့အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုတိစေအားတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့သဗ္ဗညုတဉာဏ်ဒီကိုယ်တော်ပညာကိုဒုမဟာကရုဏာကိုပညာကိုနှစ်ပါးစုံတို့ဖြင့်ပြည့်စုံတော်မူတဲ့ဘုရားရှင်ကိုရောမြတ်ကိုယုတ်တည်မြတ်တို့ရှိခိုးပူတော်ကြအောင်စုအလုံးလည်းအုပ်ချီမူပြီးတော့အာယုံပြုကြရအောင် กรุณาติตละเหระยังปัญญาเปโสตาวิยตะโมหะตมังตานะระมะระโลกะกะรุณวะนิทุกะตังกะติวิมุตตังกรุณาติตละเหระยังมหากรุณารอภิญอีญะโตสีนะลุงเล่นสีรอมูวาเวทะโตปัญญาเปโสตาวิยตะโมหะตมัง อรหัตตมะติหุโตอะยังวะเล่นเพียงวิสัทธิหุโตไม่มองโกเผยกว่าโรมุภีตะโตทานนรมะระโลกะกะโรลุณะเปมะตัตตวะนันทะรุอีจองติตันตุเลกะโรปิยะตะสุรีโตเสยะทะคินเล่นผิดโตมูวาเวทะโตกะติวิมุตตันติวะมะนุตตานิระยะเน ပေတာတရိစာလာယရှင်ငါတံတော်ကတိတော်မာတိထိုသဖြင့်ကင်းတော်တော်မူပြီးထသောသူကတံတတ္တဝါတို့အားအကျိုးများကြောင့်ဟုတ်မှန်သောစကားကောင်းကိုသာမြတ်စွာတော်မူပါပေထသောဗုဒ္ဓံတစ္ဆာလေးယတရားမြတ်ကိုလက်ပေါ်တင်တာပရမညာကေသူပြတ်သားတင်တင်သိမြင်ပေတဲ့ဘုရားရှင်ကိုတော်မြတ်ကြီးကို မေယံတရားဟောပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ကိုဆိုပညာပရမမမူရှုံနံနှစ်ဖြာဖြစ်ကြပါသောဖရာတပည့်တော်တို့သည်ဝဏီဝဏမကာယဝစီမနောจิตေသုံးနေဒွါရပလာမဖြင့်ဒ
ทุกวันโยโจและโจมุกาชิโกนิโยปาอิมิสวาเปีย จูมยาโดดดีเซมิโอเรซาเดนบิโรนายูจิโนมาตาจายาอมยาวันนี้เราไปกันในซาเดนบิโรเบียวจิโนชัวร์เหงาทุบบาลีโรตัดดกันนิปัตเทมาตัดทุตัดนาตัวดันสูบิโรเมสวาเปียฮอดาเรตัวดันตะบุชิวาเรไอ้ที่ตัวดันเมสวาเปียพระเจ้าฮอยาดาดงชัวร์คารวามาเมสวาเปียยัดทันวากู วินิยามาอิตาเตจารอมุเกเรเชียงอุบาลีเมติโซราชีเรนับเบิดตัวตีบาลีเฮาล่ะนับดากิเวเมนาชาวยาวยังฮัมจูโรเอริดากิเวเมนาชาวยาวโกซามุสิยูเบียเรสัตตาดีอุบาลีชานะเอริอุบาลีโกดากิเวเมนาชาวยาวกันทุกดากิเวเนียลุนเดียมามามานาจีเรแต่จังที่อุบาลีโกเยียนยังฮัมจูซีเม บิณฑุเยชีโกชิโคบิโรมาตุยหันจูเมชูบิโรอริตากุยเมนาชาวยาเยเยนตุยหันเชเดบอกนับดอเอริเชอุบาลีกาวินิยามาอิเดเรยาเรอราชาชาบาบาเชอุบาลีโกฮอดาเรตุดังนัดดิตัดทุตัดนาตุดังสุระตัดทุตัดนาสุระตัดทุสุระเมสวาเพียตัดนาสุระโสอมะเมสวาเพียเยโสอมาลุอัตโรลุ ตัวเดียนนั่นไม่รีบไปทางอันนี้เราเนี่ยอุบาลีมีที่ว่าเนี่ยสวาบียาธนวัชเชงกันไปรู้ตัวกันเดียดเอาหน้าเนี่ยสวาบียาโก้ตาดูมีปัญญีบอกว่าตั้งคิดดีนะธรรมดีดีดูปัญญีเนี่ยสวาบียาเลยบอกว่าพยัญชนะคนมีจีรีมันดีดีรู้กูตั้งคิดดีนะจริงจูอันเชนธรรมตัวของเดียกูดีดีดูข้อจารมุบา เนี่ยสวาบียาพยาบีโรต้องมามาเลยพยาบีโรกูเจนจุดเดียร์ลีฮอบยาโรมัวเดียร์กูตัวเจี๊ยยี่ฮอบยาโบต้องสุราโรมาโฮนั่งคิดดีนะธรรมดีดีดูเดียร์กูเจงลีฮอบาเลยที่เกิดลุ่มเนี่ยสวาบียาเอ็ดลูเดียร์ฮอบเกมิสุลุชีเนี่ยชามะฮัมบกาวดโดธรรมตุดดัวอีโกหูบกาโดอับบะมาโดอาดามบีเปหิดาโดวิเฮริยา ตัวก็อามากันเจกลีเนี่ยก็ที่วันกันเจลีเนี่ยเดียดเอาละที่ก็ลุ่มเนี่ยสวาบียาเดียห้องเกมิสุลุชีเอ็ดีเดียกูนายูปีเดียกามาตัวเป็นลุ่นนิมาเลยชัวร์อีกอเรเดียวเทนิวามีเดียเอาละเนี่ยสวาบียาจริงจูโคลัยเดียกูนับปีเดียนออกมาตัวอีกอเรเดียวเทนิมีเดียน่าวูบกัตโตเรวูบกัตชาสุราก้า เราขณะกูยังบ้องพอสิ่งยังบ้องพอเก็บไปแล้วสิ่งนี้ยังมันดีไม่หมดแล้วที่ขณะที่บอกว่ามาบ้องพอดีแต่ไม่ใช่เนี่ยเนี่ยเรื่องกูวุ่นเจงกันดูเลยแต่ที่กูควันช่องไปแล้วเราสิ่งยังบ้องพอสุดาการ์ดกิริยาเดียร์ที่กูพิจารณาเราสิ่งกันยังตัวเช่นเราว่าเราทำบ้านเนี่ยเป็นบ้องเต็มเส้นไปแล้วนี่นะหมดแล้วที่ขณะกูยังบ้องพอพิจารณาดูเรื่องเนี่ยเราสิ่งยังบ้องพอพิจารณากิริยาเดียร์เรื่องเนี่ย เก่งกว่าพี่รู้หูบกันท่าสิ่งนี้ยังมาตุนเดียวไม่เอานักเอกอหูบกันท่อพี่รู้อับบามาท่อเลยอับบามาท่อสุราอับบามาท่าสุเรตติเดียวพี่รู้นักกรรมฐานเดียวจะอัตบีสุเรติอับบามาท่าเดียวก็ดีก็เชี่ยงต่อเจ็ดจารีจีจีตรงเดียวตุมาบาลุชิเป็นตัวของเดียวอารมณ์ไม่เพียงพอนักแต่ยังนับตัวอับบามาท่อ มันไม่มีเลยอะไรตัดดีเดียร์แล้วกันท้าบีโรเลยตุนเดียวไม่บ่อีกอหูบกัดท้ออับบามาท้อบีโรอาดาบีเดออาดาบีสุรากาเพียงแต่ทัดดานเนี่ยลงลาวเรียบอกิริตาโกปูลองชอบไปตัวสีในเราอ๋อส่วนตัดดีจีมาเรวเรียเดียร์เอริวเรียโกเลเวพิเศษบีโรตุนเดียวไม่บ่อีกอหูบกัดท้ออับบามาท้ออาดาบี พี่เราพาพี่เราสุดาไปหิดดัดท้อเลยไปหิดดัดท้อสุดาก็คนนี้ตะกูมันก็กวาดเพนเนี่ยเย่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 ส่งลูกพี่เราในวังโก้สิลูกโตสิบเชียงวิเฮเรียนตุนในวังเองเนาะตุลูกเดลูกเดอโกนลงหาในวังโก้อุดเดียพี่เราในวังโก้ยาลูเรสิ่งเนี่ยนั่นเลยแต่เราลูกเดนี่มาเลยไปคนนี้ตะกูมันก็กวาดเพนเนี่ยเย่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 ส่งลูกพี่เราในวังโก้อุดเดียท้าพี่เราตุนในวังเองเลย
Hola. That's why Pia Tong Mama de Pia Vido go dea a change of Gulihova. That's why Pia Yadia will not be losing Pia Vido de Ote. Senior Yachinka Vido. Mamma Milio de Tidiane, Pintane, Lona Uriane, Nivan will see Lodo Safe and Pia Vido, Niva Melo to Biora. Hello, Biora Kajam, yes, of Yaga. Dea Hobo Muliga. Very thought Dama, the new Dava, two Charlie Lusuyame. Hello, Hodon Soto. Ubani. A kubiome, a jojilu konamugo, mayashi zinai musoloshia. Ekanti na ubani tarianti, nido dumbo, nido winio, nita, the two tadana. A kubiome, a jojilu konamugo, mepsi musoloshia, nido dumbo, era de yamaho fulo, ekanti na, ekandagove, deha tarianti, maya. ကိုပြောတဲ့အကျိုးကျေးဇူးခုနှစ်မျိုးမဖြစ်စေနိုင်ဘူးဆိုရင်အဲ့ဒါဟာတရားမဟုတ်ဘူး။နော်နေတော်ဝိနေယောဒီတော်အဲ့ဒီတရားဟာနဝိနေယောဝိနေယလည်းမဟုတ်ဘူး။ဟုတ်လား။နေတံတထုတာသနာနော်ဣဒံအဲ့ဒီတရားဟာနတထုတာသနာမြတ်စွာဘုရားရဲ့အစုံအမတာသနာလို့လည်းပဲပြောလို့မရဘူးတဲ့။အဲ့ဒါကိုဣကံတိနတာရိယံတိတေချာဘုအဲ့ဒါလို့မှတ်ရမယ်ဆိုတဲ့ဩဝါဒနဲ့မြတ်စွာဘုရားဟောတယ်။နော် အခုပြောမယ့်အကျိုးကျေးဇူးခုနှစ်မျိုးကိုမဖြစ်ပေါ်စေဘူးဆိုရင်အဲ့ဒီလိုတရားမျိုးဟာတရားမဟုတ်ဘူးဝိနည်းမဟုတ်ဘူးမြတ်စွာဘုရားရဲ့အဆုံးမဟုတ်ဘူးတဲ့အဲ့တော့အဲ့ဒီအကျိုးကျေးဇူးခုနှစ်မျိုးကဘာလို့နော်အဲ့ဒီအကျိုးကျေးဇူးခုနှစ်မျိုးကဘာလဲဆိုတော့ဣမေဓမ္မာနအေကန္တနိဗ္ဗိဒာယဝိဒါကာယနိရောဓာယဥပတ္တမာယအဘိညာယတံဘောဓာယနိဗ္ဗာန်ယတံဝတ္တန္တိဒီတဲ့ဘောင်းတ
diari nabi yang orang alu ya dua la orang usang orang cawling me, hula, no? Ikan dan nabi raya, wira raya, niro raya, ubad maya, abenya ya, tambor raya, nirvana ya, tambor teti, kunamyo, no? Kubio me joji tu kunamyo sudah dah. Eri joji tu kunamyo gula, kunamyo gula ibu suluji, nido dhamo, nido winyo, nidan, tatu dada. Era teyamahu, era winyamahu, era miaswabaya semua. Mahu bulu ikan tina, dijabau dari yati, maya mehir. Oh, balu teyamahu, jore niyama, datamaccha bilai da. Teyamahu ho ni ramyo, oh, judi aji eno, mahu bulu dong tenja aji ebo. Hula, kami teyamahu ko si te cide kama, di joji tu kunamyo ko, macam bozi busu yang dah teyamahu, winyamahu semua mahu. Ado eri joji tu kunamyo ka baru, nama dia. Ikan dan nabi raya, senjut ikan dan dia wujudnya itu nyinguai je lama. Oh, dijawab sejak mata dia wujudnya itu nyinguai tuan ziri sudah jujur itu. Nanti ada buku nalai de, nanti ada kuno lalu tuan lagi de, mata lagi de, eri dia ha. Dan dia wujudnya itu nyinguai tuan ziram yo, siapa lagi suruh ya? Dan dia wujudnya itu nyinguai tuan bu, bahatau guma mabju bu suruh sih. Era daya mahu, era winya mahu, era semua mahu kure. Tadi ya hula mahu la lo sizipu biran dechaung lo lewe piao lo yare. Cingguan telle lo lewe piao lo yare. No, ada jujur tu kau nemu gus. Tadi saya ujung tu piao dah. No, nama deka ikan dan nabi raya. Sensi ikan dan dia wujudnya gu nyingui de si piha meo. Turang daya sura. Hula, tegarang adang daya sura bang. Jauzia, nitdzia, ni tamu mahu. Tuh doh, dekat malu ujian aku tuh jenis ni rong. Bawa ye poma, tanda ye poma, mamang kanga. Mesti naik, mien naik ni ada rong. Dah gua nyimu ya poma, mesti bukan. Jauzia lo tenye, nitdzia lo tenye, tambusi le lo tenye. Dekat dekat asyik mansurala, ramu mahu. Hula, tajau tanda ye wujud gua nyimu jenis ni jujur tu gua pisia me. Dekat lo mepisia wujud ni tanda ye mahu. Tilu biar, hula. Ikan dan nabi raya, na wira gaya dia. Wira gaya suraga. Di bawah dokari ya poma, tanda yang wujud ya poma. Semua mukin tuan ada tabo, hula. Semua mukin tuan ada tabo, ku wira gaya biar. Raga tu dia joji juga. Ikan dan nabi raya, wira gaya, niroda ya, niroda suraga. Kiri dari ya, show ni tabo. Kili da chow lo, chow deya chow dwa re dwe jow. Jow deya chide dukha reba chow dwa a. Kili da ne dukha, chow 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 dwa re dwa go ta niro ra lo pyo a ere.
Hola. E dattadiya jojeju po. Tekanda nebiraya viragaya niroraya upadamaya. Upadamaya suraga nye ereta po. Oye seko pula on shumyayde. Jagadoda moha sashide. Kilita midaute nye dware dwejao. Sine loha ee dware da po. Tago nye ere po no. เอออะไรนี่เอเรสุดาสรุปทำยาวโจจิสุเอาละเอกันดันเนบีดายาวิดากายานิโรดายาอุบาตมายาเบญญายาเนี่ยนะกูมีอะไรเบญญายาสุดาทุโรนยามเชนตีละทุโรนยามเชนตีเรสุดาว่าอุจิโนชุดนั้นจะทว่าวันเดียร์เรียบออกมาทีมีมุมิชีเรนิสาลักขันดาก็มาหูผู้ช่วยดูการลักขันดา เราสู้ไม่ยากมาไปมันได้หมดช่วยอันนั้นได้ลักขณะอะไรอันนี้จะดูการอันนั้นได้ลักขณะอยู่ตรงมาโก้ตีเลยทั้งโก้ดีเนี่ยมาเป็นยาทุโรนยามเชนตีเลยลูกพี่เนาะเตรียมย้อนวิปัสสนาญาณเชนตีเลยบ่เราทุโรนยามเชนตีเลยอดีตูรู้สุยามาแต่การมาดูยังโน้นบ่มาในยุคในเซียนตามันตีอยู่ที่เซียนอดีกาอดีตูมโหสุยามาจูมีอะไรเดี๋ยวส่วนกูว่าเป็นลูตีโร ถ้าอยากจะเรียนเวลุตีเดาไม่เคยเรียนเวลุตีเดาดูอิงาดูเวลุตีเดาว่าอินีน่าจะถ้าก็ดูอยากกูเทกันดูถ้าก็ร้องงามตีเดาดูพวกกูจะดูว่าสุดเอ็มยันตีละพอดำเมริกูจีบีช่วยเลยไปกูว่าเอ็งดูเจ้าดูแลดูฮู้ละโอ้ก้าดูแต่ลูกจะรักดีวุฒิเรียนเนี่ยไปกูว่าตีละแต่แค่เด็กก็เอร่าอ่ะตีดูมาฮู้เอร่าก็ตมุติเดชะเนี่ยไปก็จีนนะมาเนี่ยอามาบ่ฮู้ละ เป็นเราไม่เลี้ยงเนี่ยตัวอามาเดียอะไรอามาโกตีอยู่มีอะไรในวันชนะโกไม่ยานายฮู้ล่ะปรมาทัตติสาโกมีมาปรมาทัตติสาสุรากายุนันโนยะตบาวะโกเนาะอะไรยุนันโนยะตบาวะเดียฮาเลเวปิดาบังตุรกานุตัวตามิญญะเลขนาเนาะตบาวะเลขนาสุรากาตุเลขนาเรียนเนี่ยตุสีเดียวตบาวะเลขนาสุรากาตีดีเย่ทุชาเรลเลขนา พี่จะมาจูอาจารย์มีบอกว่าไม่ใช่ยุคสมัยพับยันเนี่ยเลขนาชีเดียวนั่นสรุปชี้เนี่ยอายุงูยุดเด็ดเด็ดขันซาเด็ดเด็ดนั่นเลขนาชีเดียวบ่ไม่ดูหูเนาะแต่ว่าวันเลขนาสุดาเอ็ดลูกดีดีทุชาเรนเลขนาช่วงมาดองมาไปทุยช่วยเนาะมาโจเรตบ่หนุ่ยเจ้าพยองเด็ดบ่อ๋อถ้าก็เต็มอยู่เจ้าสวยเนี่ยบูเรตบ่อีเรตบ่ถ้าตุลุยดีดีเลขนาอ๋อเอ็ดลูกดีดีเลขนาอ๋อแต่ว่าวันเลขนาลูกพี่เอ็ดเนี่ยตามิญญะเลขนาลูกชีดี
ตบาวะเตียรี่อะลุงเนี่ยใส่เนี่ยลักษณะเอ้าล่ะก็มาเลยชูเราชุบเป็ดผิดผิดนำเป็ดผิดผิดปฐวีเป็ดผิดผิดตีโจเป็ดผิดผิดตีเมียมุไม่ชิวชูเลยนิสสะผิดตาเจนอดูรู้เว้ยเอาล่ะถ้าจะอนิสสะสุดเลยตบาวะเตียฮะจุนันโนเยตามิญญะลักษณะเอาล่ะกูดีมาอุเชนโนทุโดญญ์ผิดตีเลยสุดละอะดิตามิญญะลักษณะกูใส่อ๋อปรมัตถะเตียรี่อะบ่มาอเมียนสุชะเลยตบาว เอ้อแล้วปรมัตถะตบาวะเตียรี่เนี่ยบอกมาตามิญญะลักษณะกูใช่เอาตีทีตีเนี่ยเนี่ยเนี่ยยินเจริญลาวิชโลชีเอ๋นั่นไม่ยันสุเรตัมโบดายะอ๋อนอกจากอุจิโนชาวคุเมียงอจุจิจุนั่นเป็นญาญะกับวิปัตตนาญะกูจีเวละตัมโบดายะสุรากับวิปัตตนาญะกูยินเจอองปวามยาลูนั่นที่สารีบาโกทุ่นปีโรตีเลยเรียมเมียนลีบาโกจีเวละเข้าละแล้วอจุจิจุชาวบ้านสีดวายนั่น เอกันดานิบิดายาวิรากายานิโรธายาอุปาทมายาอเบญญายาตัมโบรายาเราเนวานายาเนวานายาสุรากะทุกขะกะเตนจุญญีเนี่ยนิพพานกูไม่หมอบอยู่อะไรตะโบทีนี้อัญชินผู้ญัญชินไม่หมอบอยู่อะไรตะโบหุล่ะเอ้อดุหมิวไปตะบอตะโบกะโจจีสุ 9 หมิว เอ้อล่ะเต็นตีถ้าเรตยาตะคูหาตะเกลุตาดีลุอโจจีตุคนะမျိုးကိုမဖြစ်ပေါ်စေနိုင်ဘူးဖြစ်ပေါ်ဖို့အတွက်ဘာအထောက်အပံ့မှာမဖြစ်စေနိုင်ဘူးဆိုလို့ရှိရင်အဲ့ဒါဒီနေသောဓမ္မောအဲ့ဒါတရားမဟုတ်ဘူးတဲ့အဲ့ဘလို့ရှင်းလင်းတဲ့ဟောပြောချက်တော့နော်ဒီကအရေးကြီးမှန်ပြအေးတကယ်လို့သင်ဟာတရားကိုတရားလို့မှတ်ချင်နေဆိုရင်ဝိနည်းရလို့မှတ်ချင်နေဆိုရင်ဒါမျက်စွာဖျားရဲ့အဆုံးမပဲလို့မှ
Aritodama. Hola. Ikanda Nevira, Vira Gaya, Nidora, Ubadamaya, Benaya, Tamoraya, Nibanaya, Tamodandi,
अरे जो जी तो खुने म्यो को ना पिछे में सोये ना ये दो धमो ऐरा दिया हुए इधे कहूँ ला ये दो विने यो ऐरा विने या बे ये जा तटू डालना ऐरा ये स्वाभिये तो उमा हुए इधे कहूँ ला ऐसे लोग सोये पीता बांध रहे हैं लोग अब ये स्वाभिया हो डरे दिया रिया अकोलो डी जो जी तो खुने म्यो को पिछे ठोंजी राजी ถ้าမျိုးမျိုးတချို့လည်းပဲရှုပ်ထွေးနေကြတာလေးရှိတယ်ပေါ့ဟုတ်လားအဲ့ဒါအတွက်ဒါတရားဟုတ်လားတရားမဟုတ်ဘူးလားဝိနည်းဟုတ်လားဝိနည်းမဟုတ်ဘူးလားမြတ်စွာဘုရားရဲ့အဆုံးမဟုတ်လားမဟုတ်ဘူးလားဆိုတာကိုဒီတိုင်းတားစရာတရားခုနှစ်မျိုးနဲ့တိုင်းတားပြီးတော့မကြည့်သင့်ဘူးလားကြည့်သင့်တယ်နဝေစင်းရဲ့ကိုညီငွေသွားစေသလားတမက်မှုကင်းသွားစေသလားထူးသောဉာဏ်ဖြင့်သိသွားစေသလား เนาะแม่ญญ์เพียงทั่วท้วนปี่รอติตวนสีดล่ะนิพพานโกเนี่ยหมอกผิดโหด้วยบาอถอกกูผิดเลยสาธิทิพย์วิบังสีติจีโกไม่รู้ล่ะเลอเลยตะเกลุอะไรอโจจีทุกคนမျိုးยากันเลยส่วนเนาะถ้าเตยาเวถ้าวินัยเวถ้าเมสวาพะยะอสุมมาเวโลเอกันเตนะเตจาบองดาริยาติมัยะเมเด้เมสวาพะยะหุล่ะอะโลส่วนเยอุจินโตเปตะบองตระวงโนดีอโจจีทุกคนမျိုးโกผิดปอจีเลยเมสวาพะยะเย อสุมมะญาสวาเรกดาไรดีอโจจีทุกคนမျိုးကိုဖြစ်ပေါ်စေပါတယ်လို့မြတ်စွာဘုရားဝန်ခံပြီးတော့ဟောတာတဲ့ဒေသနာလေးတွေကိုစုစည်းပြီးတော့ဦးဇင်းတို့ဆက်ပြောကြည့်အောင်ဟုတ်လားအဲ့ဒါကဦးဇင်းတို့ဘယ်မှာတွေ့ရတော့ဆိုတော့အင်္ဂုတ္တပါဠိတော်ဧကနိဗ္ဗတ်ထဲမှာတွေ့ရတယ်ပေါ့နော်ဘယ်လိုဟောတာတော့ဆိုတော့ဧကဓမ္မဘိက္ခဝေဘာဝေတောဘဟုလီကတောဧကန္တနိဗ္ဗိဒာယဝိဒါကာယနိရောဓာယဥပတ္
Kurodiyangu, Pawito Pomya Meshu, and Bahuligato, Jimpamyas, or Chipozi Meshu, Lucy, eh? Oh, so long ago, Jodi Lukonamu, the Kujan Uzim Jamajoro, no? Ekanda Nibiraya, Uidavaya, Niroraya, Ubatamaya, Abinaya, Tambodaya, Nibanaya. Did Jodi Konamu go? No wonder D. No wonder D. Chipozi, they may. Hola. Eri Pomya Atoyame, the Kurodiyaga Bali. Kadamo ikatamo. Eri the Kurodiyaga Bali. Buddha, no the D. Oh, Sahara, no? Did Jodi Lu Konamu go? Chipozi, they. Pomya Atoyame, the Kurodiyaga Pareto. Buddha, no the D. Buddha, no the D. Suraga. Yes, one pair, Gonji Zuri, oh, a pamba, omni, a maya, the deep. Not the deed or the deep, Ludo, did the diga, Bago omira, the Bago Amayana, lesser, pair, Gonji Zuri, oh, a maya. But in him, I be the bondra, the Kuro, Sanaria, and Shida. Pair, Gonji Zuri, oh, a maya, go, so ye. She usua, pair, Gonji Zuri, oh, a yen nali, tabi, wood, or loramo. Pamama go on Nale, Tanina, Meshiwus, and Blue Lupido, Mayamaro, Hodamola. Tajam Yaswabia, Konori, Goa, so I see them ya, Kuya Kaunema, Matabu Tayame, Nale Butayame, Bima Ella will Piampido, a Pamba, Omide, and Mayade, so that the deep she owned, Loya Mimo. Hoyana, at the Uyeno, Yaswabia, Konori, Suraga, Lundiama, Champion, the Vo, Chimare, the Voshide, Lauti Yaswabia, Konori, and Yabiale, Sulushi, and Uyeno, Matabu, that little cook. Gave him ya hori kaba logra jima, payana su, pungame su yavazu. Tasu do pia di, dibian dia di the nabu, bahama ma pio vene, tu ya ayuka balo, tasu do pia ya kongo da, pioni me, suluji, eri pia, prinivana san duame, tasu do pia ya konga, kong duama mau pure. Edelau, yeswa pia, tasu de suye, kongji zuri ha, nya piaio. Hola, taya ujino. She do the one you got, Piace Cosi, the name of Lucy and Taran Safari. A Saint Nea, a Saint Nea, a Bemia, a Bemia, a Saint Diaz or a Babiolano. Machansi Nailo, Jima Jepiane, Tibe Chile, Mesopea Conoria. A Bemia, so that you know. Pamana Pialumiau, Tenda Lumiau, so that a devil. Hola. Other Lumaji, oh, Jima Jepiane, Mason Nailo, not Jima, Mesopea Conori, oh, Mesopea. အချင်းချုပ်ပြီးတော့ဟောပြထားတယ်ဒေသနာတော်တော်များများမှာအဲ့ဒါကိုပေးတဲ့ဘုန်းတော်တော်တို့
Vaisa sarana tampano tugado loka vidu Lautaro purita tamatareti tata deva manautana Paudo bhagava Kuno kuba Na kuno kuba go Pita pangtura vandu Thanga pali lu hodara kuga pamalu pjore pamalu miyo Hula Ata di pali lu pjodhare di sikalu niri ye Anna adive go Tavo pautha go nale go ta alo yiji ye Hula Ata ujinu ที่กงโนกูบาลงกูตะกุจินอธีสิอธิเวกูเปียวเนี่ยอุจินโนเนี่ยเตียกากงโนป่นผิดตัวเลยมั้ยหุล่ะอะแต่อุจินโนกงโนตะมิ้วเว้ยอุจินโนเปียวมั้ยฉันน่ะกงโนนี่ก็ตะบีตาแล้วผิดความผิดมั้ยอะเกยไม่ตีรู้ส่วนเนี่ยลิลาอ่ะอล้นล้วยว่ะเลยหุล่ะอะแต่คุณน่ะก็เปียวไปได้อโจจิทุกคนน่ะมิ้วกูผิดบ่ซีไหนเนี่ยกรรมฐานเตียผิดเด้สุบิรอตําโพธะแล้วสิเมญรู้แล้วสิเนี่ยฉะบิรอรอลิลาซีจินเนี่ยบ่อะเกยไม่ลิลายาตีรู้ส่
No, penjuru ini ama mengosro pelajar juga. No, tu ye jitu sih, tilasin sih aji sih le, terutama sari le. No, dienya ada turau gang, tegeku aja tuju dia gang ni jodoh biji lu suara le. Ini terutama sari, buat tilasin sih aji ga. Mereka mesra pelajar kuno dia, wajah wajah pujian le, tanshin ye lu ye le, tu ye nuga tu, mereka jodoh lu pujo le. Adalah cara suyu lili si si lari aku. Adalah usro iya, yang biru, madan tentah. Adisiaji sore dahili madan tentah. Hula, adalah usia mesro iya. Pada bantu orang do arahan kau ni adib aku, kau kau tim aku. Nampali sampai suraga, pali segala ni suraga. Nampai adib aku. Nampai yang cerita laut coba cerita ni terkau cie. Adi arahan ye adib aku. Adi mangam yo pun biang aku. Adalah aku. Nasihatnya sahaja beda pokok sedaya dua jauh dua desi je naik nama, jo naik nama. No, abai wosinya dan dia wosinya ini aja. Macam jauh mana, datang ngaya do kiri dah yang dulu tu ko. Kadah temen yang dan lepasnya, cuma berbeza. Wadana anggota ni dekwa, tu datang ngaya do kiri dah do ma wekwa. Si ko yang naik ber, macam muka macam. Pemu jinpan dan dan leda do dan dia sayi tahukan logo biasa. Jika lomnya kongtaga jang lunda jema tatoa alung doi ujau tugu kayu do mujenga tak dan do mubahido. Nadi gak pernah miodo. Amiu. Nadi gak nadi gak pun semua alung ni dah rasii. Nadi kalau jinjing liri ni cipian nadi gak boleh boaula. Abai wosinya dan dia wosinya jauh, macam jauh mana, datang ngaya do kiri dah jantung dogo, radame niang dan lepasnya cuma berbetat, oh, nasib apa? Radame sore niang dan lepas kain biru kiri dah jantung, abi bain tak debo, ada kiri dah aku tukar belu di bepun lo, abai wosinya dan dia wosinya I jauh, macam jauh mana, datang ngaya do kiri dah jantung, oh, kiri dah aku abai wosinya dan do. Tandia wujudnya itu, pasti dia tu. Macam mana jumaat ni? Ajaung dia. No ajaung dia pasti biasa. No ajaung dia tu cuma jadu, meyang. Hola. Lagi dia dah sura. Pulau ni senye jenye ajaung. Anak itu pulau ti. Nenek cumi orang jodharo. Pulau ni senye jenye sura. Abai wujudnya, tandia wujudnya I ajaung. Hola. Jauh mulai orang timi ya, no. Hei. Abai wujudnya, tandia wujudnya I ajaung. Makau jauh mana, datang ngaya tu, kiri dah jantung rogo, ada temen yang dah lepasnya, cuma berbeza. Wadana angui edan yang dah kuat, datang ngaya tu, kiri dah rumah wui kuat. Oh, ya semua biar kiri dah, beza dah. Wadana ni dah kuat dah. Yang hari dah kiri dah, bi bentah dah betul tu. Wadana jangan lusur eh, tapi ya semua biar ni, yang hari ya tu cari apa, no? Hei, aduh wadana angui edan yang dah kuat, kalau beza dia sural eh, orang kau ni ada be, demi apa? No, wajana angui dana negara, dua datang ayah tau kiri dah rumah, wujua, si kuya naib me makam buku mabjure, oh, tama binasi tu orang mikannya pokuriha, no, tuhsi tuhsi malah ni nyawa apa, aku dogo siangnya lah, no, kuya masuk tuhsi mau dago lumbi tenjarin, bo, ya suapnya kan, si kuya madau makam buku mabjure, makam buku sura kan kaya kan sihir. Wajikan sihir, menolakkan sihir. Bagaimana muka manusia bagaimana mesir? Hola, ada lebih ada hangun ye debet demiu. Siapa yang naib bagaimana muka mabju? Si mukjeng pan dan dan leder do dan dia sehi tahukan logo si sihir. Dan dia sura begini begini leh ni rane dulu.
เสร็จสุดาเสร็จก็ปารีสกาเช่นเดียวกันเนาะเสร็จสุดาเลนี่เดียวกันบ่เล็บปัดนี่เดียวกันบ่แล้วอุจิโนสุจามาสูบไปเดี๋ยวไปงูมาเลยเดี๋ยวจะมุ่งส่วนใหญ่ที่ไปงูเพื่อชีพเพื่อผลลัพธ์เลยแล้วดูว่าบลูจีบยาอะไรเนาะนั่นเดียร์เสร็จอีกท่ออักกันโลกุเพื่อชีพไปโนน้องเลวินี่เดี๋ยวไปสุจามาสูบน้องเคลียร์กามาพี่เดียร์ไปก็กูว่าเวนี่กูอุจิโนจะทิมาร์ดจะกูโลกคอเนาะเนาะเอริจะกูเนี่ยเปล่าจ้าเรามาบาริชิโร ดาวดีสิเดอาศัยวิญญาณลอยเชียร์เลยแบบยิ่งมากกว่าอีสิเดคลิกองค์ว่าวันยุติเดชเชกลิสิเดบ่เอร่าเนี่ยเบิกกูเนี่ยบาลีเนี่ยเสด็จสมุดดันเนี่ยเสด็จเอริสมุดดันเนี่ยว่าดาวลูกคอยฮัลโหลเอริดาวดีอุปเชบไลโดยเชียร์พระองค์เนี่ยตะกูเนี่ยก็เสสเสมิชิโร่เลยด้วยจังที่เป็นอาเลลูเมียเอ็งรู้แบบดูข้าศึกกูเนี่ยสวาบียากับเชสิบิดเดทารีอาราโกเนี่ยเดวิดมิโอบ่ฮัลโหล พี่เราบาดเจ็บแล้วจีเกลลอมเนี่ยคงตะกัจยองลุนับจะมาตัดดอกอารมณ์ด้วยปูโจทุกข์ใครไม่ได้มุ่งเงาไทยดันเอาบุบีตัวพอดีกันตัวมารีเปลี่ยนยังวูดิงวูดิงยันนัดดันนะนั่นลุงจีเจมยี่เบียดเด็กคงยามาเนี่ยสวาพยาดีอันนั้นก็มีอารมณ์เพี้ยดถ้าจังเบิดระวามิวมสุยปูโจรากุขันได้เดียวถ้าอารมณ์คงยี่ได้เวดมิวก็อารมณ์คงยี่ได้เวมามิวถ้าจังเบิดระวังตัวกันดูอีกันตันในวิทยา เส้นสีเอกันตันเดียววิเชียงกุญญ์เวเรียนยังกุญญ์เจนเดชวยวิรากายะตั้มเมมโมจิงกินเดตบ่นิโรธายะกิริตาเนตุขะชูสุนเดตบ่อุบัติมายะปุระลองดันยิ่งลุอีเดตบ่ฮัลโหลเบญญายะทุดอนยามเชนตีเดตบ่ตัมบอรายะทุทเวนปีโรตีเดตบ่นิวานายะนิวานเชนนาบุญยมอบิวาเดตบ่ทิโลจูจิดูริกุญญ์เจนเดชวยนับบัดเดนอจูอารมณ์ยาเรตติ อะไรตัดดีก็เปียอายุงูอายุงจูบีรับเชิดตัดดีเลยมีสวาบียาเย่โกงูอายุงจูบีรับเชิดตัดดีเอาละแต่จังเปียเย่โกงูพ่อมาอ้อมมีอันมายาเลยตัดดีเดียเดียกองเสงาบลูเบียดาละดูจูมียาโตตัดดีเซมิวพอเซมิวดองจูอามาเอาละแต่คุณจูมิวบ่นับบูดาโนตัดดีน้าฮาริยาเราตลอดจีอุจิโนเจียจีโยโกจีมียามามอบาวเอาละเอ๊ะแต่อุจิโนจูดียาตัดดีเสตัวยาวเนาะ อันนั้นเวลามีสวาบียาดันดูหัวเราบ้างเลยอีกการดำมอบิคุยบาวิโดบุลีก็ได้อีกการดันเนบีได้ยาวิลากายานิโรธได้ยาอุปัตมายาเบญญายาตัมโบได้ยานิบานายาตั้งวัดดีฮะตะคุดอดียาวุปามยาเมชวยสุลวัตจูเกเรจูจิลูคุณมิวชาลิงเนเอริตะคุดอดียากับบาลีชโลจามานุตติเนาะอะไรเราอุจิโนอะไรเราจีเจมันจูเราหัวละ แต่มาโน้ตดีสุดาจะรับบาโร่เตียงเย่คงเจียจูโก้พันบ้าอ้อมมีอเมียเดตติเฮียละตดีโรตดีเวนอสุดว่าตดีกับพยายามโกงโก้อ้อมมีอเมียเดตติอคุดรีกับเตียงเย่โกงโก้อ้อมมีอเมียเดตติเฮียละแต่เตียงเย่โกงโก้อ้อมมีอเมียจีเนสุยเนเวเตียงเย่โกงเนโก้เย่ลิงลิงมามาจวนจวนเจนเจนนั่นเลยท้าวลุ่มเอ๋บ่แต่เตียงเย่โกงสุดาเลเวสิงเดียอัปเปมียามาเว ดูดูมีสวาบียาจินชูบีโรฮอร่ากับเนบาลเลยชาวบ้านตัวขาดอ๋อบอกว่าดาดามอตันเดทีก็อากาลีก็เอฮิปดีก็อปันเนย์ก็พิสดารวิริตาบอวิญญูฮิแล้วตัวขาดอ่ะสุราดูเอขาดอ่ะดูสุราก้อนสุราเอขาดอ่ะสุราฮอบยาดาอ่ะยาสวาบียาฮอดาเรตยามันเนี่ยดีก้อนสุราฮอดาเรตยาดีจีเบบ่ทีนี้ว่าอุจิโนก้อนสุราฮอดาเรสุราก็ มันมังกังกังหัวดาเรจูสีเรือพยองยันตะเคยจูสีสีหัวดาเรเดียวมังกันยันจูสีจึงโอจิโนเนบก้องสวาสุเลสกาเอาละดังนี้สวาบียาเดียรอดีฮะมันเล่มมันเนจูเลสีเดียถ้ากูต้องขันดาตุเอขันดาที่โลกจะมีนาเลียมเนาะเอ๊ะต้องขันดาบีรบารุดันเดทีโกดันเดทีกะดันเดทีกะสุดาโกรังตีไหน ไม่ใช่เพียงเดียวสุดาบารุงกูเรียนตีไหนเนี่ยสุลูรากะโอ้โมกุสโรยีเอโอฮารันเนี่ยพิวามิสุยเนี่ยตุ้มยามภาษาพิชาร์เรียนลังสูงบีโรมาตัวเอาตุ้มยามพิวรู้กูเรียนเล่นน้ำเลยเวเนกูเรียนเล่นมัตติยาเวเนโอ้โหลาลูอัตลาวลีเรียนน้าเล่ใจเด็ดเดียวมาโอ้โหกูจูซ่าอัตุจิเมสุยกูเรียนตีไหนเนี่ยเล่มขยาวเอาละแต่กูตันเด็ดที่กาลกี่ พลังอำนาจเจริญสิ่งเดียร์ทว่าเดียร์ก็เอาละที่ตันเดียร์ที่กับพี่รบารุอากาลิกาอากาลิกาสุดาเฉยไม่ใช่แม่เนี่ยจูบีละ
เพราะฉะนั้นทุกข์สุดะอจุโกยาบ่ตัวอฉิงส่องเสียไม่รู้บ่ทีนี้มาอุเชนโนอกาลิกะกงยามุขชะกะเมญญันลีบาตาเนี่ยอกาลิกะกงไถ่เดียวเมญญันลีบาก็ตัวเมญญันสุดาผิดไปแล้วเนี่ยพูญญันสุบิรตั้นไปแล้วชันน่ะแต่บ่ตั้นผิดอกาลมะชาอ๋อแล้วติริจาจาบุขชะเตชาบ่อกาลิกะกงไถ่เดียะก็บาเลยรู้เมยเมญญันลีบา ตัวเจเนตตัวของเดียร์ได้กูตัวเดียร์ได้ฮะเลยเว้ยแต่ช่วงที่บัวได้ช่วงปีราชีได้นับว่าที่สองเดียร์มันรู้ป่ะแล้วแต่ช่วงที่เนี่ยตัวที่ละตัวที่เย่ตัวแต่ช่วงส่วนอีกช่วงสั้นเลยแต่เนี่ยเพราะขนาดนี้ฉันน่ารู้นะแต่เมื่อเมื่อเนี่ยเราโตกาลามิชาวุลุเปียวลุเมียวป่ะปรีอาพิเศษเราเปียวลุรู้ยาเลยป่ะแต่อย่างเดียร์เย่กูอากาลิกาสุดาอีทีเว้ยนอกากาลิกาบีรบารู้อีฮิปติกาอีฮิปติกาสุดาอีฮิลาวาโอปัตตา จีซามาชูซามาน้อจูซาอัตุจีซามากองนั่นลูกมุมยันนั่นลูกแล้วกูพิจารณาว่าน้าทำไมลูกที่นี่ได้ลูกมีได้สิได้ลูกเรียบบ่มามีอาสวะไต่ต้นไต่เด่น้อไต่ต้นยังกูขันอยู่ไต่เด่ตัวของเดียบบ่เฮียละได้อีปฏิกายะได้เวอีปฏิกาบีรบารุเมียอบานิยิกาอบานิยิกาโอจาระอุจิงาตัวเราตัวเจ้าเลยอาจารย์ก็มีเลยตัวเจ้ามาเลยแต่ที่อบานิยิกาโอทุ่ดิบเช่นสิเทมาไม่ใช่เดียบบ่ อบานิยิกาสุรบาลีสองท่าได้ดีสุดได้ดีเว้ยเฮ้ยล่ะทีนี้มาพิจารณาฟังดูเรื่องนั้นอุมาอัมเชนเนาะเดลงเดลงที่เดลงว่าสองท่าเนี่ยกายติดดีเลยปีเมย์ซีเดนโลตุมยาลูกจันนารูมาเชนไหนมุมขายันไหนมุสุจาวาสุปีอาติดดีเลยปีเมย์มีเนื้อดูแดงกับชิมยานโนเมสุจาวาสุแล้วตนาติดดีเลยปีเมย์ชาดังพูดดังยามเมย์ชาเดียพูดดังบลูบลูสุจาวาสุแค่เอลเราส่วนเนี่ยเดลงโอเป็นอะไรวะปงดอกยอบจิตธรรมะเลย มาถามว่ากูเนี่ยมาคุยมากว่าแต่ช่วงส่วนปองดีวันนี้ได้ต้องคุยไปด้วยมิวตาเลยรู้จักกูเลยฮู้แล้วเราไม่ดีว่าฮู้ละป่าเลยสองท่าเราคองนั่งลูกฮู้ละแต่ก็ลูกอีกชั้นหนึ่งก็พิเศษเลยเพราะที่วิจารณ์เด็กยันยันเลยส่วนใหญ่จะช่วยอะไรทุกชาติเนี่ยเนเน่เลยสังเกตเลยเปลี่ยวรูดมีอาวุธบ่ฮู้ละน้ำเลยว่าอุจิโนฮาร์ละเนาะแต่ตัวของเดียร์สุดาไอ้ตัวมิวคองนั่งลูกชั้นหนึ่งลูกอารมณ์ท่าเนี่ยสองท่าเนเน่เลยสองท่าเนเน่กูเ
ตัวกูตั้งแต่มาพิเศษตัวอาเป็นสองท่าไม่สูรุษีที่ตัวของเดียก็กูก็ดูข้าดูเนี่ยกันดิทุกสองปีแล้วฉันน่ะดูข้าดีกูยาวอ้วนสองลิ้นเลยฮะสองกูต้องลงดองจอดว่ะตัวกูว่าสองท่าไม่สูรุษตัวกูดูข้าดูเนี่ยกันทุกสองปีแล้วฉันน่ะจริงดีกูอ้วนสองลิ้นเลยอะไรรู้ดาวเองตัวชิวเลยบ่ไอ้สันติตัวมาชิวเลยบ่ไอ้รักกูอบานิยิกาลูกจอด ฉันน่าจีนลงยาลาชีเดตบ่าวเดียริบ่าวฮู้ล่ะน้าอบานิยิกาบีรบ่าวดูแต่วุริตบ่าวเวนยูฮีอันนั้นแหละตัวจ่าเดียกเอาหน้ามาเว้ยน้าดูแลวังเดียร์สุดาเป็นกูดักขันยำจีนยาชีเดปกูดูตีดานเนี่ยขันซาติเดตีได้เดียเนาะเดี๋ยวเดี๋ยวลูมาตีนายเอารูปเดียวลูเดียก้าเดียก้าเลยเส้นคุยดีด่าลาลูสุรกาเดชยาชีเดฮู้เดียคุยเดียลูเว็บจัวมาฮู้ล่ะ ยังไม่ชีเวนเนาะมาตีไหนอ่ะเอาล่ะของสตัวตรงใดของเจสีของเจสีอันนี้เนี่ยเจ้ามาช่วยตรงใดของเจสีรูปเจ้าลูกไม่เอาเอาล่ะถ้าจำเป็นต้องฟังตัวของนู้นเราวิเจสีเรียมาดองมาแต่ชุบเจสีเรียกมุมยันลงลูกเส้นดันตะคุชีมาดาวตรงสองในนั้นสิเขาเดมอล่ะแต่ยังสุดาลูกอาจีมาจำบุอาจีมาตรงเส้นมีมาตรงพยานตะคุถ้าจำเป็นกูยังสุดามาป่าเวเนี่ยลูกมาตีไหนมาการจานเนี่ย ถ้าจะลงมุมยันเดียดยาชนะกูยาจีนเฉยกูยังดีเนี่ยเลวกูมีมาเอาเอเยนจูซาบุลโลเลยเอาล่ะดีเนี่ยมีมาเลยเลยดีเดียยาชนะกูขันใจยาเลยเลยเว้ยเอาล่ะถ้าจำเป็นต้องฟังตัวของนู้นเดียยาโกงโลดีสุดาเลยตัวดีเนี่ยเดียตัวผมไม่ชิวละชีเดเอาล่ะกูชนะไม่สูรุษีเองสุดท้ายก็จะเกิดจูจิตุคนเดียวกูยาไหนเลยแต่ดูดียาเมียวตัดดีบ่แล้วเช่นเดียวตัดดียาเมียวตัดดีตั้งปีรอบจอยาวาสุเอาล่ะ ตัดยามยาวตัดดีจะรับประโยชน์สุดตั้งการโน้ตดีเนาะปูรานโน้ตดีดามาโน้ตดีตั้งการโน้ตดีตั้งการโน้ตดีสุดละก็ตั้งการเราเชื่อมโยงกับโกงโอ้พามาอเมอเมียเลยตัดดีบ่ทีนี้มาตั้งการสุดละก็ตมุดีตั้งการชีเร่ปรมาถ้าตั้งการชีเร่ตมุดีตั้งการสุดละก็อุจโนลุมโยปตีเนมาตั้งการเราเชื่อมโยงกับกมวาซาวันพับบีโร
ตมุฏิตังกาลุอติมาปิจาสุสุตบอตุนยีปิรกมวาเนตมุไลลุผิดล่ะเรตังกาไอ้ตมุฏิตังกามาတော့အကောင်းရှိတယ်လို့အဆိုးလဲရှိတယ်ဒါပေတရတဘောပေါပါတယ်ဟုတ်လားအေးပရမထသံဃာကြတော့ဘာပြောတာတော့မဉ္ဇဉ်ဖွညာဖြင့်၄ဘာချမ်းသာကိုမျက်မှောက်ပြုထားကြတဲ့ပုဂ္ဂိုလ်တွေအရိယာပုဂ္ဂိုလ်တွေကိုပရမထသံဃာလို့ပြောတာဟုတ်လား အဲ့လိုဒီလားသမားကြီးပညာနဲ့ပြည့်စုံကြတယ်သမုဒိတံကအရိယာတံဃာတွေကိုသူတို့ရဲ့ဂုံကျင်းစုတွေကိုကိုဟာကောင်းကောင်းနားလည်ပြီးတော့အောက်မေ့ရမယ်အမှတ်ရရမယ်ဒါဆိုရင်တံဃာနှုတ်တတိပေါ့အဲ့ဒါတံဃာဂုံကြတော့ဘယ်နှပါရှိတယ်လို့ကြားဖို့ထားတော့ကိုပါဥပ္ပတိပန္နကောင်းကောင်းကျင့်တယ်ဥစုပ္ပတိပန္နယိုးယိုသာသာကျင့်တယ်ညာယပ္ပတိပန္နမဉ္ဇဉ်ဖွညာကိုရဖို့အတွက်ရှေ့ရှုပြီးတော့ကျင့်တ
ตะเกตะท่องตรงนี้บาลุเผ่มาเลยหุล่ะที่อาจารย์กุลีบาก็တော့เปตะกองตระกองတို့เนาะทีละตะมาดิปัญญาเนี่ยปี่ส่งญาติตังฆาโรชินเนี่ยดีมาไม่ใช่หุล่ะใช่เลยไอ้อาจารย์กุลีบาเนี่ยปี่ส่งอองจินตรงโหลอเกยเมียนเมญญ์ปุญญังกูยังแก่มั้ยสมมุติเนาะจริตังสัตตาริปุริตังโยคานิอัฏฐปุริตังปุคคละก็ยังหลุขึ้นมาโตนี่แหละปาลีนี่แหละอดิเวกูติอองหลุถ่าเมยส่วนอลุยาตาชีมาหมดเนาะ เจริญสัตตาริปุริตังโยคานิเนาะสัตตาริဆိုတာတော့တော့တိမှာပါ၄မျိုးဟုတ်လားပุริตังโยคานิเจ้าจําเนี่ยอสุ4ဆိုဆိုတော့4ဆိုဆိုတော့ရှေ့ရောက်ပေါ့เนาะอัฏฐปุริตังปุคคละอ๋อ4ဆိုအဆုံးအဖြင့်4ဆိုတော့တမျိုးချင်းရေးမယ်ဆိုရင်เนาะ6 6မှာရှေ့ရောက်ပေါ့ဟုတ်လားအေးအဲ့ဒီအရိယပုဂ္ဂိုလ်ရှေ့ရောက်တော့ဟာတဲ့အာဟုနေရော ရဲ့ဝေးကယူလာတဲ့ဝိတ္ထုပစ္စည်းတွေကိုတောင်းအလုခံယူခြင်းကထိုက်တဲ့ကုန်ရှိတယ်ဗော။ပါဟုနေရောအဲ့တဲ့အလုံကထားတဲ့ဂျီမန်ထားတဲ့ဝိတ္ထုပစ္စည်းကိုတောင်းအလုခံယူခြင်းကထိုက်တယ်ဗော။တက်ခိနေရောမြတ်သောအလုကိုခံယူတိုက်တယ်။အစလိကရဏီရောလက်အုပ်ချီမှုရှိခိုးခြင်းကိုခံယူတိုက်တယ်။အဒီလိုမြင့်မြတ်တဲ့အလုတွေကိုလုံးမယ်ဆိုရင်လုံးဝတဲ့ပုဂ္ဂိုလ်မှာလုံးတဲ့အလုံးနဲ့မကံမိတ
jula rago tu lu kayu tayde. Eri lu je ma tu lu layde lu ne. No makami om cuci duri miaswa jana ide. Tahu bawa no? Ini bila baru bis naudara punya keda lokata. Pada lokal lu ya kamu dihu do. Miosi gu saya miosi caya leyang ye gong tu kau tampite. Hola lu kanya tu we melu. Tu ya tidak temari pienya. Ria buku pihatwa bisulusin, lu mimiat tuare, lu kan buku pihatwaeo, no, mizin tu bimelu, mikaun aja, makaun aja, metu, no, dicium mika, lu kau no, ini lipung dogi osai ni dana betua, allah antina ngan tualala miao, hola, eh, tajam pida kau tu lewano, tangan osim ya doye kau mulebe, adu kuwa, kena jenjen, nale on lila, tenyu mata biru, dahgu apa mana, caca ammi, maya mesuin, dahgu tangga nautetiu. Adi tangga nukri halibeh, saudara jowere, cuci rukun amyogu, siasi lime. Dalam tu di, tiap si dia tu di, wini tiap si dia, tu di tertutu dalam amya swafia, semua si dia tu. Saudara inu amjo dahre, dia ada ini, cisha mimi sesat biru lebe, matamu lumebo, no? Eh, ada ujian nukri si amyo dega, benda amyo si tua biru, amyo si tua, no? Nak ujian legu mnyangga babi orang suro, tila nukri, no tila nukri suraga. Kuih senjatan sini, kujen tila gu, apa mah ambik mayarit, tadi dapat tila nau tadi dokon. Di tila nau tadi surah nempat tiroro, nenek jose asyidu. Apa orang surah? Tila nau tadi kicchen surushi. Pertama uswa kuih tila gu, ajen tanjen fusion bu lue. Oh, lu aja kaj sila bino. So tu gua kuah, pelanggung dia gu, tangga gu, buamnya jenis surye. Adi kuno dia si bida. Kuat tibu orang na cuaca biru, matang biru, bawahnya macam ni, lalu lalu ni yang ulah, jalan. Oh, di lalu tadi jalan. Kuat di lalu macam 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 ni, macam ni. Hula, tajam biru tu aku jenuh wa, tajam biru tu boleh ni, biar yang naga. Nah, di lalu tadi bawa naie, cuci tu aku kahzan naik boleh tu. Nah, di tempat biru ni, ku biru di lalu macam macam cuaca dengen lalu tenen. Bawa sah putu jenisura wa, tinggal di lalu, biru mawi, mieta wara, lalu mawi, lalu mawi ama. Makanaimu, oh ya lah. Eh, ada gua konya dandi, saya dandi. No, di tempat ni tempat kelihatan biru, oh lah. Tiada dua mah, belu jong jong mah.
nga belu drawa li u ma bhagong li u ma nga matta ku. No? Tumyam jishi u belu ma nga matta yami yu ku. Hula kama kisha ma pao miyandhi ya ku. Hula. Lengya le saka ma pyo ku. Uye siwa yedhi sa ma tong shwe ku. Tike lu kem shini le suye. Ku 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 mi bo. Mi dhari lung chung ma mi bo wa ka te shin lu ya ma la. Mi bo. Hula. Dhari lung chung ma mi te shin lu ya ma la. Suya ma su. ปัญญองนี้ตะกองขึ้นนี่แหละจองนี้ตะกองขึ้นนี่แหละส่วนเนาะไอ้ปัญญองนี้ก็တော့ตุเมอัตตะโกตัวมาตัดแพ้นี่รู้ไม่ผิดฟูเลยถ้าไม่ตัดไอ้ตัวซ้าเนี่ยมาไม่ရှိเว้ยกูว่าปัญญองมาหมดเพิ่นเนี่ยตุเมอัตตะไม่ตัดแล้วผิดไปได้แก่น่ะไม่ตัดรู้ไม่ผิดฟูสุดากูว่าไม่ขึ้นนี่ล่ะรู้อุเจนแท้ล่ะทุกอย่างว่าตัวตะคาเลยเลยโหเป็นเลยได้ก็จนเลยมาตะงาเตรีชาเลยมามวยพ่อล่ะรู้ดีโลมาไม่ลุ่ยเองเลยเว้ยไม
ตัวนี้ถ้าမျိုးကနေယုံထွက်နိုင်အောင်ကြိုးစားတာပါပဲအဲ့ဒါပိဋကတ်ဘုန်းတော်ကတော့တကယ်လို့မြန်ငါးပါးတီလာနဲ့ပတ်သက်ပြီးတော့အခက်အခဲဖြစ်နေတယ်ဆိုရင်မင်းဒါမလွန်ကျူးလို့ရှိရင်မင်းဘဝရှင်လို့မရဘူးလားဆိုတော့မိကုံးလေးနဲ့မေးကြည့်ပေါ့ရှင်လို့မရဘူးဆိုတော့အဖြေထွက်နေပြီဆိုတော့တော်တော်ကိုတနာစရာကောင်းနေပြီလို့ပြောဖို့ပဲရှိတော့တယ်ဟုတ်တယ်မို့လားစဉ်းစားကြည့်နော်အေးဒါကြောင့်ပ
ซึ่งนั่นลูกศิษย์กูลุ้นไล่ด่านเนี่ยมักการมีเด็กจีนนั่งหูกูยันไหนเนี่ยอ๋องาลุลุตุดูลินนี่เลยอะไรซึ่งนั่นจีนเราได้ยินไหมเนี่ยเอาละไอ้กูจีนตีลาสุดาตุลิกาขับบ่บ่ลุดอตีลาเย่จูจีดูกูพี่วิวามาขันซาพยายามกูจีนตีลาเนี่ยพี่จงลูกศิษย์เพราะสิบวัยลุ่มจีเลยไม่รู้ห่อแล้วก็พี่ลุลิกาฐานะดอกบ่กว่าลุยเย่สิบวัยเซ็นพี่เลยไอ้นั่นเรียนเชียนเนี่ยเอาละงาวันตีลาพี่จงเย่สิบวัยจีเลยไม่รู้ฐานะห่อฐานะเชี
सुरा अदाले वे यूंगो टिके यूंगा रो मंदे टिके लो मलो सुरा अरे यूंगी मु अनेम या बोमा मुटी या ना बो नो ये ताजा बी दा बांधु रोगां लो ती तीला लो त्री निया मा अदलो ली उजेंगा प्यो जे मारे हो ला ये ताजा तीला लो त्री गा रो पिपो तीला अजें सिंचे वो लो दे रे सुरा ली हो त्री थाया में बो ये ताजा ली वो म्याओ तटी हो ला นอกมาหูเหมี่ยวอโจจิตุคุณမျိုးကိုဖြစ်ပေါ်ခြင်းနဲ့တတိကပါလဲဆိုတော့စာကနှုတ်တတိစာကနှုတ်တတိကတော့တိတ်အခက်အခဲရှိမယ်လို့မထင်ဘာမို့ဆိုတော့ထိုက်တဲ့နဲ့စွန့်လွတ်မှုပေးကမ်းမှုလှူဒါန်းမှုကတော့လူတိုင်းလူတိုင်းမှာရှိထားပေးတာဟုတ်တယ်မဟုတ်လားဒါဗုဒ္ဓဘာသာဝင်တွေမှာမဟုတ်တခြားသောဘာသာကြားတွေမှာလည်းပဲအထိုင်အလျောက်သူတို့မှာလည်းရှိတာပဲဒီနေရာမှာဦးဇင်းတို့ကိုလူတဲ့အခါပေးတဲ့အ
ไม่ต้องสู้อ่ะหูล่ะแต่ว่าเมื่อเส้นเส้นเจี๊ยเจี๊ยตั้งแต่เส้นเส้นเลยลูกเอ๋บุรอลูเอ๋บุรอสิ่งนั้นลุงพี่ไม่เอาเงินเลยเนี่ยลูกเอ๋บุรอลูเอ๋บีเอ็ดอะไรกูพี่ไม่รู้อ่ะไม่ยากไหมแต่ลูกเราไม่เชื่อด่าว่าด่านั้นสิเดน่ะยันเส้นอะไรบีเส้นยังไรบีสูรพี่ลาเรตติจารอบ่าวนั้นเชื่อตัวอะไรหูล่ะด่านั้นเนี่ยบ่าวนั้นเนี่ยก็เส้นอะไรตัวกว่าตัวอะไรบ่เนาะ เจนเนี่ยดูอ่ะปูปีโรจีนี่เรียกแต่บ่บ่เฮ้ยล่ะเอ๊ะแต่ยังไปแต่บ่ตัวของดูมากุมยาวจูซาอัตโยยามเอ๋ตัดดีเดียก็สากันนู้ดตีสากันนู้ดตีปีโรบาบโยรุนโซโรเทวดานู้ดตีเด้อฮู้ล่ะเทวดานู้ดตีสุราเจโรเนเนบโยบุลโลเม่บ่นัดดีกูตัดตีอยามาท้าบีโรนะมิมิตันดามาชีเดก้อมยามมูริกูพามันเซนนาล่ะเทวดานู้ดตีสุรา แต่เนี่ยเนี่ยลิบูบีโรน่าเลยอมโยมเองนับยี่มายาวเนี่ยจะเรียนนับดีฮะตั้งแต่ตีลาตุดาสากาเปียเนี่ยที่ตุรกงเดียงามโยเนี่ยปีจงลูอะไรปกุเรียนนับเชตัวจ้าเราอะไรลูนับเชกูพิเศษในเนี่ยอะไรตั้งแต่ตีลาตุดาสากาเปียเนี่ยอะไรตุรกงเดียงฮะเลยงามาเลยชีเรลูกเปียนบีโรเซนาราเซนยานะอเมย่าอะไรตุรีกูเดียวดานุตุรีลูกคน นั่นดีกว่าตัดที่ยามาทำบีโร่อายุไล่เดียดบ่ก้อนเลยจู่ๆปีดีเมก้อนเลยเดียร์เองงั้นมาชินีเลยโอ้กูยังก้อนยังมือว่าอายุจู่บีโร่พิจารณาได้สิ่งใดอย่างคนอ่านรู้เลยเว้ยส่วนไหนไม่รู้เท่เนี่ยเอาละแล้วไอ้กูที่เราไปแต่ก่อนตัวก่อนดูแล้วรู้สิ่งเดียวดานุตรีพิพูชอย่างเลยเว้ยโอเคโอเคชินีเพียงเนี่ยโอเคเท่ากับเราสิโร่เอริตาดาตีลาตูดาสากาเปียเนี่ย ยังกูดันดามาไทยตลอดปีจะอ่อนลุ่มดามาแต่เราพยายามไปรู้สิ่งนี้ลุยามาบ่โอ้ดีหมดละเฮ้ยแต่ตอนเราเดียร์สิอ่อนลุยามีไท
ไอ้ตะละบ่าတော့ရှိကြပြီးသားမို့เนาะတရားတရားဆိုတာပါလေဘုရားတရားတန်ခါယရဏမြတ်သုံးပါးရဲ့ကုံကျေးဇူးနဲ့ကံကံရဲ့အကျိုးကိုယုံကြည်တာဟုတ်လားတိလဆိုတာကတော့ကိုချင်းတိလငါးပါးတိလလူတိုင်းသိတယ်เนาะတုဒ္ဒဆိုတာအကြအမြင်များအဒီနေ့မှာအကြအမြင်များလေဆိုတာကမသိလည်းပဲဘာမှအကြောင်းမတူတဲ့စားမရသုံးမရသုံးစားမရတဲ့အတိတွေကိုပြောရမှာဟုတ်လားဘာမှသိပြီးတော့တန်ဖိုးမရှိတဲ့ကောင်းတဲ့အမိတ်ရှုံအောင်လ
ตุฎาဆိုတာကရသော်ဘုရားဟောတာတွေဆင်းရဲဝေကြောင်းချမ်းသာကြောင်းတတော်ကောင်းတရားတွေကိုအများကြီးကြားဖို့နှောက်ရှိအောင်လေ့လာထားတယ်မှတ်သားထားတယ်စာပေနည်းနဲ့ဖတ်ရှုထားတယ်မိမြန်မဲစုံစမ်းမဲတိတ်ကောင်းတယ်ဆိုလို့ရှိရင်နှုတ်တဲ့အာဂုံရအောင်ဆောင်ထားမဲဟုတ်လားပြီးတော့ဘာလို့ထားမလို့စဉ်းစားထားမဲနားလေသဘောပေါက်အောင်ကြိုးစားအထောက်ထားတယ်အဲ့ဒါကိုဘာလို့ခေါ်တော့တုဒ္ဒါဟုတ်လားပြီးတော့ဘာ
Pinya sura jero nene piyogu lula re. Pinya sura bhali lume ye amandiyya go tira. Hula. Pinya sura amandiyya go tira. Pinya ne patta biro me swabhya ga. Udiyatha gaminiya lu. Adilu turuli tibhe pwene. Udiyatha gaminiya sura ga. Tapawa diyaru ye psipo la jen. Pyasi dwa jen go timyan na le re tapo. Tire piyo a yin. Tkarmaru inu ye khanama. ဖြစ်เสียအကြောင်းရှိလို့တလဇက်ဖြစ်ပေါ်ဖြစ်ပေါ်နေတယ်တဘာဝတရားတွေရဲ့ဖြစ်ပေါ်လာပြီးတဲ့နောက်ချုပ်ယောက်သွားတဲ့သဘောကိုတည်တဲ့သဘောဒါကိုပညာလို့ခေါ်တယ်။နောက်ကိုယ့်ရဲ့ခန္ဓာမှာဖြစ်เสียအကြောင်းရှိလို့ဖြစ်ဖြစ်နေတဲ့တဘာဝတရားမျိုးစုံမရှိဘူးလားရှိတယ်။နောက်အဲ့ဒီတဘာဝတရားတွေကဘာတွေလုံးလို့မင်းရင်မြင်ခြင်းကြားခြင်းနားခြင်းစားခြင်းထိခြင်းတွေ့ခြင်းကျင်မြန်ခြင်း အဲ့ဒီ၆အုပ်စုနဲ့ပတ်သက်တဲ့သဘာဝတရားတွေပေါ့ဒီ၆အုပ်စုပဲရှိတာပါဟုတ်လားဒါကလွဲလို့ဒီခန္ဓာမှာဖြစ်နေတာဘာမှမရှိပါဘူးဟုတ်လားအဲ့ဒီမြင်ခြင်းကြားခြင်းနားခြင်းစားခြင်းထိခြင်းတွေ့ခြင်းဆိုတဲ့ဒီသဘာဝတရားတွေဟာလည်းပဲဖြစ်เสียအကြောင်းရှိလို့ဖြစ်တာအကြောင်းမဲ့ဖြစ်တာလည်းမဟုတ်ဘူးတစုံတယောက်ကဖန်ဆင်းလို့ဖန်တီးလို့ဖြစ်တာလည်းမဟုတ်ဘူးဖြစ်เสียအကြောင်းမရ
Hola. Tika nama pshini dia tu bawa dia dia. Kuda bawa ada yang pshini dia mahoku. Tapi kerja kerja orang uzin uri dia. Kuku kuku lonsuna ni. Ma tu bawa ada yang pshini dia lu. Tena. So jawab aju. Uzin umat ku biom no. Ku uzin ngah mikrofon kain biro biom ni lo. Dengan tika nama jei tuan ni lo. Pada tu naga le longkau ni sura. Jauh ni kan, ini zon long long ni. Ada di jari sudah kisah itu. Macam siang logo meja, belum belum macam siang. Belum ada logo meja. Naa lekau ni, aku ada naa letuan ni. Macam orang baju logo ni ni. Betul, aku tu bos punya logo ni. Jari logo jari punya, jari logo dah jari logo jari punya. Macam jari ni le, macam logo yang mana? Jari la, meja. Jari yang sih yang jari la, jari yang sih yang siapa tu? Jangan itu kucuci, nama kau nausnya. Belau pay jajan jajan, adan ni belau pay suni suni tu mcm jalan. Jalan suri tu boh pshe gom pshe do. Lagu kan nama pshe ni dah, kau tu boh la, tu mahu. Jangan dia ni pisang long long lupa la la la. Dah we dah we, nanti bawa dia sura dah we. Sujud masuk, lawan apa kau, luai biru, ujian jai teh lain, macam la. Adan tu la, eri adan lepas dia ni jauh la la la. Lepas hari malam, adan lomba mesiu no. Adan sibuk bodoh, di depan wadai yang sibuk bodoh. Jom dia di pisang lomba dah lekama. Adan sura pshelar. Tahu jenuh mana lega saya ini tahu dah usul yang hobi wajah tema. Ela di tuh yang ada, ujang ada bocah. Saya ini bahagia orang sura. Luri kahari, nyelip yang ada. Om pasu dah, hari kuku pshelar itu. Yang ah ojar. Lewali ni first luai biru jai lelu. Adan tulah raja lo. Zuma ah ojar kau mematiu. Tiga-tiga orang itu bawa dia ni, acam dia pisang, lomlom dah, lomlom dah. Atik, sih-sih lah dia dia ni. Tahu kong-kong nang itu bawa mesin lusi. Nisa duka anda dah guna nang lagi buat, jangan ikhaya mesinnya. Hula, tajam beda bawa tu orang tu. Tiga nama sih boleh lah dia bawa dia ni, acam dia pisang, lomlom lah ye, sih lah. Kau tu bawa, tu tu bawa, maba. Hula, arip sih boleh lah dia bawa dia ni, beda bawa dia mana be. Tiga ni dah, empat ni dah, masih. Sesat pih dah, masih le. Sesat pih dah, lo, masih le. Tapi pih biar, biar.
มีเนี่ยชวนมีเนี่ยนะมาหอมีบีบีตัวเนี่ยนอกจากติดทำมีเนี่ยอะไรบีตัวเนี่ยนอกจากติดทำมีเนี่ยดาวเสาร์เดือนเสาร์พิชเชนตัวเดียวพิชเชนนี่เรื่องเกี่ยวกับเด็กๆทั้งหมดอุจินุเรียกว่ามีสิ่งนี้เรื่องที่เนี่ยนะเอาละเด็กๆทั้งหมดอากงลงว่าพิสุงตัวอะไรจีเอ๋ลงที่ชาลากระหอดีจ้าเรกิสาวะเนาะจะมีบีตัวเขาเดี๋ยวว่าอาบาวาดอกพิบีรอมไม่ชีรอ เราดีตัววันเดียวฮะอันนั้นตีเป็นตีได้เดียวตัววันเดียวเอร่าบาร์ดงสุดแล้วอันนี้สารละขนาดเอรีอันนี้สารละขนาดกูอามังกันตีเมื่อช่วงเช้าแต่กูไม่ชอบแบบกับปีนยาหรอกเอาละอันนั้นจีมาอันนั้นเช่นนี้จะได้ปกุเรียบัดดามตีลาตูดาสากาปีนยาที่ตัวของเดียงามอยู่จากตัวเช่นเดียร์เอรีอันนั้นเช่นกูยาวสีไหนเนี่ยเอรีตัวของเดียงามอยู่ห่างามาเลยสีเดียร์หรือเปลี่ยนปีโดเส้นนั้นเช่นเนี่ยอ้อมไม่ไม่ยาเลยตัดดิว ดีว่าดาโนตดีเด้อเดี๋ยวจูมีอะไรเด็ดเชี่ยมีอะไรก็ชาวมีอุชิตัวอยู่เนาะที่มาอุจินุพิชบีรอบเยอะจริงเลยดีอันนู้นตัวดีชาวอันนู้นตัวดีผมยังชอบเบียกันอุจินุมหานามตัวดันสุดาชีเรียบสักการณ์ดีกว่าเอ็งกูถูกมาแต่ผมยังชอบเบียเนี่ยยี่กูวันก็โดนเลยมหานามเมนายามยังชอบเบียกูไม่เลยพามีตรงสุดแล้วยังชอบเบียอะไรอันนี้ยังไม่พูดยังพิจารณาอันนี้ยังปกุเรียกันเพราะว่ามา ลุนนี่จิมเช่นนิมยาจะบาดเลยเด้อถ้าดิมเมย์เด้อมีรอบนี้สวาบยากันมหานันเนี่ยอันนี้ยังพิจารณาเรื่องอันนี้ยังปกุเรียบเพราะว่ามาอันนู้นตัวดีชาวมีอุปเชนนิมยาจะเรื่อยเพราะว่าอันนู้นตัวดีแต่มาอันนู้นตัวดีต่างอันนู้นตัวดีตีลาอันนู้นตัวดีสากันอันนู้นตัวดีเทวดาอันนู้นตัวดีพิโอเกบินเนาะอันนี้ชาวมีอุปเชนนิมยาจะเรื่อยอันนี้มันมีสวาบยาสับบีรอบไม่ใช่อะไรกูอุตส่าห์จะบอกจ้าอะไรกูพิโอเจน่ะวะ อ่ะคู่เบี้ยวเกเรพยายามจะกงหัวอเมะมายาจีอาศัยสิเดียดีอันนู้นดีชาวมิวเนน่ะนิเมชวยอันนี้ลุนนินิเดอะใครดัมมาอันนี้ปกุยตันนามาอันนี้ลุนนินิเดอะใครดันเรียมาชาวกัตโตดาโมฮาท้าจวบปองเจนเดตโกชิกุมชิวเลยเอาละลุมาจูบชาวเนเรลุมาตีเนเรลุมาชนะเดตโกชิเรอันนี้ลุสินาเช่นเนี่ยอเมะเดตดีกรีชินิเดชิมาเอาละพี่เราไม่ชอบแบบภาษาเบี้ยวลงชั่ว วิธรรมกระดาษยาภาษายาธรรมบัตรวิหารดีนั่นเรียกว่าจะพอใจวิธรรมกระดาษยาไม่ยินแต่ตัวภาษายาตัดวารีเยจาร์มาธรรมบัตรนิยินแต่วิหารดีนี่เราปกุลโอสติสวยไม่เลยฮัลโหลที่อันนั้นที่ชาวบ้านกูพูดมาเนี่ยเรื่องจริงเลยมาอันนี้บอกว่าไม่ยินแต่เด็กลูกหลานจีมาไม่ยินแต่ตะกลีนนี่เรื่องลูกหลานสวยไม่เลย ลูกเรียกตุ๊ดตุ๊ดกูก็รู้มันยิ่งแต่ดำเราก็จีก็มีแต่จะเอาดมยูมาหกดมยูเจ้าแล้วลูกชายเนี่ยมันยิ่งไม่ได้พี่เนี่ยบอกก้าวโน่ดมยูมาก้าวโน่ดมยูเนาะดมยูลีดีพี่เนี่ยบอกเอาละก้าวโน่เลยดมยูมาก้าวโน่เลยดมยูบอกเอาละเอ๊ะแล้วลูกมยูลูกมยูพี่บีร์อ๋อมันยิ่งไม่ได้พี่เนี่ยแล้วนั่นลูกชายเนี่ยอะไรลูกมันยิ่งไม่ได้พี่เนี่ยแล้วก็จีมันยิ่งแต่ นี่นี่เรื่องลุลุโซนัยนี่เรื่องตามจำปิสายาปิสายาอับจำปิโซวิเอเรตีท์เนาะนอกจากเดชทัพย์อยู่เลยตามจำปิสายาปิสายาเพราะว่าโดดามโมฮารูพิเศษเสียงเป็นมันในใจเด็ดตัดวารีใจเรามาอับจำปิโซเสียงเป็นมันมุมสีเบเน่ลุนตัดตาส่วนนี่เรื่องปกุลุเลเบสุยามีเรื่องเนาะเสียงเรื่องลูกาจีมาเช่นยันตาตาในนั้นยินเนสุยเอ็งที่นักดีชาวบ้านเนี่ยนิยามเอว แล้วทีนี้ว่าพี่ตะวันตกเราเนาะเสียงเด็กชนะเรื่องสุดาก็พี่บอกดีเวก้าแล้วเจ็บยันเนาะวิจิตรชันวิจิตรพี่สุนันพี่สุนันเนี่ยชนะได้เสียงอะไรเนี่ยติมใช่ไหมเข้าใจไหมล่ะเนาะชนะยังรู้สิเนาะวิจิตรเนี่ยพี่สุนันเดียไม่รู้มีสวาบยาห้องมามันทำเอวเข้าล่ะเนาะเสียงเด็กตะวันตกเราเนี่ยมาชนะได้ในเจนที่อ้อมไปเจนไม่ยากเจนมีมีเด็กติดกันเลยเนี่ยนี่ฮะไม่รู้ว่ามีสวาบยาห้องได้แต่ยังชนะได้เสียงเด็กสุดาก็ ถ้าจังชนะเรื่องเสียงเรื่องสุดาว่าถ้าชงงบีโรบีว่าไม่ช่วยเนาะอุจินุตัวเป่าทารากันเราเพราะว่ามาเนี่ยเดียยังชนะเราเว้ยมันเนี่ยเดียยังเสียงเราได้ได้ก็เราลงกูชงงมีเรื่องอุจินาเราเทนเลยบาจีชินเนี่ยบลูเวตเนี่ยบาเวปชินเนี่ยพิจินามเชื่อบาจีมันเนี่ยเดียยังเนาะไม่ชนะมาเอริโลเนี่ยเดียยังชนะเลยเอริเนี่ยเด็ดเดียสุดาลีกันเลยเว้ยยศวาพยาเยสุมาเนี่ยเก็บบีโรเราเอริยูเตกับลูมาไม่ยานในมูลเทนเลยเอาละ ถ้าอย่างพี่ตาบอดเรื่องวันดูเตรียมดีกว่าจะได้ปีโร่ลีลาอย่างเรื่องไรใช่อย่างเรื่องมาตาอย่างเรื่องซาบีเรื่องผ้าชูอะไรแต่ว่าตัวเดียวนี่เทมฟูนั่นลุงเนี่ยพี่ว่าไม่ใช่ปลาลูกผู้รู้นี่เทมฟูบางส่วนนี่เทมมาชนะมาโอ้โหล่ะ
เออได้จังไปตะบองตะบองดูสิญญะเดลောกะจีมาฉันจันตาตาณีเดโลชวยะเดโลอะดิอนุตริ6บาก็ญัสวะพะยากုံจุตาดาไม่ใช่หูล่ะใช่เดอะดออะเจนโนอโจเมียนดอตติเสียမျိုးတွေကခုကနေမျိုးပြီးတော့6မျိုး6မျိုးပြီးတော့เนาะနောက်တစ်ခါနေမျိုးကြံ၄မျိုးကြံနေသေးတယ်အဲ့ဒီ၄မျိုးကဘာလို့ဆိုတော့အာနာပါနာတတိဟောလာတယ် เนาะอานาปานะตติตติโรตติเวไอ้ตรีก็บากูอ้อมไม่อำมาตย์ได้ตรีแล้วสรเอาอานาปานะกูอ้อมไม่อำมาตย์ได้ตติอานาปานะสรวนเทพทเถหุล่ะดีวนลีถั่วลีกูตติกิ้นปิรวนทวาดาမျိုးမဖြစ်เสียဘူးตรีกิ้นปิรถั่วดาမျိုးမဖြစ်เสียဘူးဆိုပြီးတော့วนลีวนไนถั่วลีถั่วไดตติกัดปิรวนทวาอองถั่วดาอองจุษาอัธุล่ะဟုတ်လားဒီနေရာမှာဥရှင်တို့เนาะအနှစ်ချုပ်ပြီးတော့ပြောရမယ်ဆိုလို့ရှိရင် ဝင်လေဝင်တိုင်းထိတိုင်းတိထွက်လေထွက်တိုင်းတိထိတိုင်းတိဟုတ်လားဝင်လေဝင်တိုင်းထွက်လေထွက်တိုင်းနှာသီးပြားတနေရာကိုတော့သူကထိခိုက်ပုတ်တိုက်သွားတဲ့သဘောကတော့ရှိတာပဲလေဟုတ်လားဒါကြောင့်ဝင်လေထွက်လေကိုဥရှင်တို့တတိကတ္တနေရာမှာနော်ဝင်လေဝင်သွားရာဗိုက်သေးကိုလည်းပဲလိုက်မသွားနေတဲ့ထွက်လေထွက်သွားရာနှာခေါင်းရဲ့အပြင်ဘက်ကိုလည်းလိုက်မသွားနေဝင်လေထွက်လေနဲ့နှာသီးပြားထိခိုက်မိတဲ့နေရာလေးကိုစ
ตัวเนี่ยเนี่ยตัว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 
ไอ้ที่ได้ตัวกูแต่ที่มันล้ออ๋อนั่นที่ที่ตัวลมที่ตัวลมเชี่ยวจูซ่าแล้วเราบอกเขาว่ารู้อาณาปานาตติไอ้ที่อาณาปานาตติกูจะรู้เนี่ยส่วนพี่ก็แต่ชาติชาติเราตัวเดิมมันยังส่วนจูจิจูกูพบพี่ก็เห็นจูจิจูคนเดียวบ่เนาะอีกการใดนี้ไปทายาวิรากายานิโรธายา อุบาตมายาเบญญายาตัมโบดายานิพพานายาตัมโบติติแล้วดีตติหาดีโรจูจีตุดีโหพิเศษเมอถ้าว่าอุจโนคนนักขุมยาวตติบ่เราชื่อขุมยาวตติโหจะเราบาเบลงสรเอามรณตติติเด้อฮะแล้วดีตติเสียมโยวะอกงลงตันโหจีมาเอ้เอาล่ะมรณตติติเด้อมรณตติกะมาเนาะบวายะเตโซญญ์เปสิเจงโหอ้อมเมอมัยยะเด้อตติ แต่ถ้าเรื่องก็ไปแต่บอกตัวเราเราตีลานเราตีเราเราไม่เข้าหูเนาะเพราะฉะนั้นอันนั้นบ้านเราเว้นแต่พระเดชกาเลยไปสี่นี่ละคนละตัวก็ยังเอาเช่นยังบูดอดีตท้าบูดจะเป็นพันธุ์ยูเดียไม่รู้เข้าใจไหมล่ะพี่เราบอกว่าอย่าเปลี่ยนสีเงี้ยเดี๋ยวส่งเงี้ยสุดาเลยไปเดี๋ยวชาวบ้านตัวยังไม่เอียอันมันเดียเข้าใจไหมล่ะเดี๋ยวไอ้สมัยเนี่ยถ้าว่าดูเรื่องก็ไม่ใช่วิธีเดียวก็ไม่ใช่น้ำไม่ใช่เงี้ยนะบ่เข้าใจไหมล่ะ แล้วบอกว่าเปียสีอะไรไม่ตีส่งอะไรไม่ตีนี่ล้วว่าเปียสีเปียสีอะไรสุดาลูไรตีเลตีทาร์เรเลเล่ขันทาร์เรบ้ามาปัจจุบันสุรกรรมเด็กผู้ที่กิจสุรกรรมเด็กเด็กเอาหน้ามามาโน้ลูกพี่ว่าเราไม่ได้เขาเด็กหมดละแล้วแต่ดวงแรงแต่ดวงแรงเด้อวิวาลายังตียามมาไม่เขาเด็กหมดละตัวโตแล้วก็ลองมังการเลือกกูเทียนเชียร์เด็กที่มันเดียร์อยู่เด็กคนเดียวตีนี่ตาโกงตัวเร่ตะขามาเอาไม่มาอะไรเด้อไม่ใช่เด็กไม่มีดอกไม่ใช่กูละ ใช่เลยเอ้าจะมาดูเลยเด็กอาร์มาดูอุจิโนเดดุยเนาะลบาโดดามัวฮารีจีบีโรเนาะยิงจานยาวเดียร์ดูเดียร์มันเนี่ยลอยจ้าเอาเด็กหมดละเด็กเอ็งอะลมาเลือกกูเชียนเลยเนี่ยเดียร์ไอ้ที่มาดูนัดตีอะบัวยี่เจ้าสี่เจ้าหัวละเซนซ่างาเนาะเดมิงจ้าวีดาจ้าโจตาเดียวดูเตลูพี่เด้เอาละงาดีดานเองเตลูโม่ดาดาวอะไรก็งงเตลูไปเด็กเอ็งอะก็ยังเด็กเนี่ยวุ้นเส้นอะไรเนี่ยมา กูเดียวเธอกูจะบอกอะไรกูกูไม่รู้เส้นอะไรอย่างเนี้ยไม่พิจารณ์มีเงินมีอะไรตัดตัวอะไรอารมณ์กูพิจารณ์ไม่รู้เส้นอะไรอย่างเนี้ยไงเองก็รู้เรื่องก็สวยมีอะไรนั่งตั้งเงี้ยเงี้ยไม่สวยเงี้ยไม่รู้เรื่องกูรู้กูรู้แล้วรู้ด้านนี้นี่มาเก่าตัวเดียวมีเงินมีอะไรสั่นได้ประมาณเลยเส้นอะไรไม่รู้เส้นอะไรไม่รู้เลยพิจารณาเรื่องตัดตัวมันเนี้ยยาวกว่ายาวกว่าตัวใหญ่ปะเอาล่ะนัดที่จะตัดตัวอเมริกาวิพากษ์อะไรตัดตัวมันเดียวสุ
ဒီနေ့မှာစဉ်းစားတဲ့နေရာမှာအကျိုးကျေးဇူးခုနှစ်မျိုးကိုရမယ်လို့ပြောတယ်။
अरे जो चीज़ खुन मियोगो बलो लो माया मारो दीदी को बलो लो माया मारो चलो हो बावी तो बहु लिखा तो अरे इस गाने लो मारो अच्छी गान तो जैसे आ रहे लो सुहा में बो बावी तो पामिया या में बहु लिखा तो चिंपा मिया सुहा चीज़ या में सुलो रागा तका अम्मा यारा ने नका अम्मा यारा यी तो मिटो नका अम्मा यारा ने खाबों दे यालो अम्मा यारा ने ती दो मिटो होला ถ้าอย่างเบิดตะบองตะบองโนภาวนาเตียนเยอธิกันโตเจกเนาะปวงเมียจินจิ่มพันเมียสว่าผิดสิจินสร้าอล่นยี้บาเลยโลไม่สนใจมุล่ะสนใจเอ้หุล่ะถ้าอย่างเบิดตะบองตะบองโนเนาะบวายเยโลกะเยเนเนเนเดอาจารย์อย่าดิโกตีโบเมียนโบด้วยดีตีจินเตียดีโหตอเปรินบอกกะเนี่ยหลั้นปี่รอจี้มี่โบโลเมบ่หุล่ะอะดีเปรินบอกกูเป็ดตาเปรินบอกก็ไม่เป็ดบ่าวกูก็ไม่จี้มี่โบ แต่ตีเตียนตีได้ดาวมันตีย่าเรามันเมียเราว่ากูอเมียเว้ยมันตีเรามันลูลูนี่พี่เราโกโซเนี่ยกูกะพี่เราเนาะอดุยนี่ก็สั่นพี่เราตีจริงเตียนกูอ่ำมาย่าได้ดูเนี่ยอ่ำมาย่าได้ดูอดุยจริงดูไหนมะล่ะไม่ดูไหนมูไม่ดูไหนมูเนาะแต่อย่างเปิดตะบองตะบองดูลุจีมาจูซาจีมานกูเยอติญญ์กูเยอดุยนี่ฮะบลูเปียงเลยบ่อไหนนั่นเลยสุดาโกไรตีย่ามาบ่เนาะแต่ก็เราเลยไปเปียงเนี่ยเตียงตีบุญญ์ก็เราไม่ดูเราไม่ดูไหนมูบ่โอ้ยจริงเ
ตัวเนี่ยก็ชวยมวยเนี่ยเนี่ยลุบไปแล้วตัวเนี่ยแหละแท้โกฉไล่ดอมิญีก็อ๋อเตเม้งอ่ะง้าโกไหนมีสุบิรงง้าเนี่ยข้าวหมอมาอลันอยู่ลาพี่รอไซดาสุบิรอตะดิตันเวก็ปิ้นสวนยาเลยเปลาะที่ตูเทลั่นตัวลงสวยตัวเนี่ยวุ่นเลยดอเลยโกฉีญิดลุยาเลยเด้ช่วยดิถั่วล่ะหุล่ะถ้าตูซะเม็งอยู่ตะจองโหเมียนลุตูก็รออลောက် ठी สุสุชาชาเมียนพี่แล้วเอาหลอกที่ไถ่ลั่นตုံลุบตัวเลยตะการมาตัวอุญญ์โนก็ตะกองลงชูโลดองชุยตะบอกถั่วผู้มันเลยวะหุล่ะอะล่ะบ่ผิดตัวอะนะสุรก็กวาตัวล่ะสุรป่ารมีกวาตัวล่ะหุล่ะป่ารมีกวาตัวล่ะป่ารมีสุรแล้วกูปิ้วเกิดาเวโหจิ้งพันธ์เหมียวสวาตูจูซาอัธุขึ้นโลเนาะตะเช็ดหลอกตูปะไล่ตาเนี่ยตูอะหมายีเล้นตัวเมียนตัวตะการมาตัวอุญญ์โนดิก็เอลุอะหมายีไม่ลุกขึ้นโนเนาะ เนเน่เราจูซ่าดาเนี่ยตะชุกไกษาตะโบไม่ปอกเตะเออจิ้งพันธ์เหมียวสวาจูซ่าอัธุจีมาอ๋อดีโลโกบวชสุดาน้าเลยล่ะหุล่ะน้าจังปี้ตะบอตะตะวันโนอุญญ์โนเปียวเยบาเลยตีญินตะโบเตียโกดาอภัมมันตัดตัดสิ้นซ้าสิ้นญินมาลูกเตียวตะเกยดาสิ้นซ้าเมย์สวยไม่เปียงเลยบูสุดาชีโกไม่ชีบูโลเปียวเยบาเลยหุล่ะอ๋อสอนี่ติงโกตุยนี่ดาจ้านนี่ดาอลุลุนี่ดาเลยก็เนาะရှင်ตั้นนี่เมย์สุดาใส่เนี่ยลุดา เอาเดี๋ยวมาละเปียสีตัวเลยไม่สุดเลยสิ่งเนี่ยลุดาตีไม่ใช่แต่เนี่ยเนี่ยด่าได้ชีวมันลุกละถ้ามันตีไม่เช่นเราดีใจอาอุมาบ้านดีบุเลยเวลาจูซามาไปจริงตีไม่มาเราไม่ตีหูปะหูละตัวต่อตีจะพบเปียสีไม่กี่ชาบุเราลงว่าไม่ยิ่งไม่ทาร่ากันเราลงเดียมาตัวบ้ามันจ่าเลยกี่ชาลงมาส่วนไหนมุละส่วนไหนเลยแต่ยังปีตาบ้าตัวเราโน้เป็นคุ้มยาวโน้ชิคุ้มยาวโน้ชิคุ้มยาวไม่มีตันดามาพิบอสียาเมตติ เจสีเจนเตสงเงี้ยงกูอเมริอเมียเรอมารณะตัดดีวะเนาะอะไรมารณะตัดดีวะเนี่ยสุดท้ายก็พิจารณาจูจีดูคนเดียวกูพิบอสีเดียวนักกูกูมียาวตัดดีวะตัวยาวนะกูกูมียาวตัดดีกับบาร์เรโรกายากระดาตัดดีฮะกายากระดาตัดดีสุดท้ายก็มีมีอยู่กายามาเนาะอาภามาอเมริอเมียเรตัดดีเดียวเอาละทีนี้มาอุจิโน กายสุราบางสูบเจ้าหน้าบ้างถ้าบางสูสุรากันยุติเยบางสูสีเดนันเยบางสูสีเดบ่ทีนี้มากายกระดาษที่สุราก็ทุกที่เช่นยุติเยบางสูที่เดกายกระดาษที่สุราสุติเยบางสูก็ที่กันยิ่งยนาบ่เนาะกูยังดีอยู่ไปเสียงยาขณะกูจีบลูติสาวทาเลสุราบ่กูกูไรตีองจูซาบีโรดากูอเมียยามเอออเมียยามเอบ่เนาะโยกูอเมากันเดียมาไซซอบบีโร จอเน่เพื่อเสียบีโร่ตาดูเน่เล่นเจียมบีโร่ยืดูยี่กันเน่อบีโร่ตีสาวทาร์เร่ตีขนาดกูเอาละดูเน่มาสูนั่นลูนั่นเดอุมาอุดิงซาเดซาฮ์นั่นดีจีซาชีเร่ถ้าเรามาดูยินดูเย่ขนาดกูตีสาวทาร์กงกูตรีกลิบเจียมบีโร่ทายาเม่บ่เอาละดากายกระดาษตรีทีเนี่ยมาอุจิโน่กายกระดาษตรีสุดาก็เนบเอลอนเจเร่โฮอุจิโน่ Mesti mandi kerema, kaya kedatri itu dan subir hodaran sih deh.
แล้วกายกระดาษตีเยอะดีไปกว่าอดีมันเยอะสอบยาอันนี้ดีไปพ้นยาเลยสุดท้ายเจ้าก็ได้อันนั้นปัญหาตีสุดแล้วอดีกายกระดาษตีเดี๋ยวมาจงเวนเลยวะนะกายกระดาษตีฮะตัวยันตัวเรือตีเรียนยันเยอะเดือดตีเรียนถ้าชีวิตเป็นอดีอันเป็นท่าชีเรียนตามเส้นยาชีเรียนปฏิกูลามันตีการาลุสุเรียต้องดันนกขันตาโกตีเรียนมายาเรตีเรียนชีเรียนถ้าดูมันตีการาลุสุเรียปฏิอวัติจะวายอดจีเลวาโกตีเรียนตีเรียนชีเรียนเอาละ นวัติวิธีกายปะวาลุสุเรที่ขณะกุยดีส่งปีเรนเอามาสลับเชื่อโบราณเมตตาวาติยาแล้วยาวลาเรตบ่ปูลาเรตบ่ยาวจาวลาเรตบ่เอาละแล้วมีมือตัวโบกันดีสามปีรอแล้วจะจ่ายที่ตมาดีจูเก็บเจสีเพื่อเสื่อมเสียงชาวเนียธาถ้าเรื่องเป็นกายกระดาษดีเรามาจงเวนเนี่ยอันนี้จะเปลี่ยนเนาะมีมือจุกกายยาเย่ตบ่ตบ่ว่ามังโกอมีอเมียเรตดีบ่ที่กายกระดาษดีการอุยโน เด็กเองก็ตัวเองก็นิบัติมาจู่จี้ดูเดี๋ยวตู้ก็ทุ่ดิบเสียงยาจีพยาบีรสเสาะหัวทาราดีชีเดียวแล้วอุจิโนโอ้ตู้ดันตะบูเทมาหัวทาราตะคูอาร์ตัวต่อเสียงวันนั้นเนี่ยก็เนี่ยกายกระดาษตีกูมาบวมยาอุชโลชีเนี่ยเนาะเจ้าอีนี่เลยช่วงบวชเทโกเจ้าเคยโดนเดิมพิชชาเลยไม่ใช่เอริเจ้าเคยหาลูกกูกูวันบวมเอวเอริช่วงบวชเทโอที่ช่วงบวชกันที่เจ้าเคยโกตู้เด็กกูเว้นมาลาบุตรตู้เป็นลูกมาไม่ได้สินะเอาละ เอ็งรู้ว่ากายกระดาษดีกูมาบวมยาอุชโลชีเอริบกูยัดตานางกูอังกูดูกิริดาดียาดียาล้วนล้วนกูกูวันวาลีเมียเดตุบลูมาไม่ได้ไหนมั้งเมื่อถ้าเรื่องอุมาลงเขาไหนเนาะเอาละนอกจากเชื่อภาษาเดียวได้หรอไอเดียมาไม่ยานาลีพยองไหมชาวเดียวนี่เดียติดขัดติดยัดเดียวมีชื่อไหมส่วนใหญ่ล้วนล้วนกูกูเอาลองตัวลีเมียเดเอาละ เอ็งรู้ว่ากายกระดาษดีกูมาบวมยาอุชโลชีกิริดามีฮะเอริบกูล้วนล้วนกูกูเวต้าลองตัวลีเมียแต่เดี๋ยวเชื่อแล้วเดี๋ยวเชื่อว่าเบียวเราชัวร์เอาว่าเจริญสิ่งอุยตลงบ่เนาะเรื่องสิ่งอุยมาบ่มาเทมันท้าเราก็ยกขึ้นบ่มาคงเทียนท้าเอ็งเราก็ดูเดียวว่าจริงท่านลาบีเราลองเทมันเฉยสิ่งอุยเราบ่มาเลยไม่ใช่ว่าอะไรเจริญชัวร์ล้วนล้วนกูกูเวลองเทนไรแตงโดจีฮะสิ่งอุยเราหัวยันตัวเอง เอ็งรู้ว่ากายกระดาษดีกูมาบ้ามีอาวุชโลชีกิริดาเดียอากูดูเดียเดียน้องห้องลำกล้วยนี่เดียดีเสียงอุยบ่าวจีรู้ใจตลอดเวลาเกตัวก็รอและขันเองไหมอ๋ออุ้มมาเป็นมิวเปียวดูมิวเนาะพี่อีนี่เดียช่วงบวชเดียกูเจ้าเคยโดนกิจชาลัยตลอดมิวกิริดาเดียลูกกูกูเว้นบ่าวกูจ้าเลยเอาละชาวเดียวนี่เดียติดขัดดีเดียกูมีชูลายเห็นลูกกูกูตอบตัวตลอดมิวลูกกระนี้แม่ดูดีตัวเราปูลังบุรีพี่แม่บ่เอาละ บิดาบ้าเราเอาว่าเจริญพ่อมาเทมาทาร์เรสเซอุยเรโกเจตเยนลูกกูกูวันตัวตลอดมิวเลยแต่กายกระดาษดีกูมาบวมยาอุ้งเส้นลูกเชื่อมาเลยเนี่ยชอบพี่อ่ะเกี่ยวกับกายกระดาษดีกูบวมยาไหมมีมีขนาดมาเทียนตัวตัดดีชีเมชวยเองเนาะอ๋อนอกจากอุ้มมาเดี๋ยวไปเนี่ยเนาะเบียนนารูปราวดารูเนี่ยลงมาจอดเลยตาเนี่ยลูกทาร์เรตกาเชจีติเชอะไรที่เกิดเชจีหูวิญญาณเนี่ยพี่เราเนาะดูมวยชีลงโล เราดูมวยชีลงโลเราโกงลงทาร์เรลงมิวโลเนี่ยเปลี่ยนไปเฉลยเชียนเอรีดูมวยชีลงอ่ะเอรีที่เขาบอกเทวันตัวเสียเจ้าไม่ใช่อยู่เปลี่ยนไปหรอกเว้ยคงทว่าลามเองวะพวกเราดูเปลี่ยนนารูเนี่ยลงทาร์เรที่กับเจดากาดูมวยชีลงเนี่ยบ้ามาหัวตรงลงมือไม่ใช่เอ็งรู้ว่าอุจิโนกายกระดาษดีกว่าความยามเฉยอากูดูกิริตาเดียรีไม่ใช่ไหนมูโลไม่ชอบพี่หัวเนาะปีเราอุจิโนสุดเสียเดอลงมีอะไร เราเหนียวนารู้ยึดพันนารู้อะไรก็สู้ยิ่งคบีเราปงนารู้ช่วยมีช่วยไม่ช่วยเลยลูกกูช่วยลูกไม่เอาสู้ที่ช่วยช่วยเนี่ยพี่นี่ละสู้ที่ช่วยช่วยเนี่ยพี่นี่ละเอาละเอ้ยเอ็งรู้ไหมเนี่ยน้องเธอน้องเอาวันเนี่ยยี่ปีเลยยี่ปีเท่าไรเส้นอุจิเรวันน้องเธอยี่ปีทั้งเท่าไหร่ช่วยวันตัวเสียเจ้าไม่ใช่เท่าไหร่เท่าไหร่ตัวเสียเสียงบีเราไปจ้าตัวไหมเอาละเอ็งรู้ไหมกายกระดาษดีกว่าความยามทำไม่ช่วยเนาะ อากูดูกิอากูเดียเจ้าไม่ใช่อุศรามีเจ้าพี่อะไรนะอุบมาอามิวมิวเนี่ยน่าเชื่ออมพิวราห์เนาะแต่ยังพี่ตาบอกตัวว่าโนกูดีมาเลยเว้กายกระดาษตัดดีกว่าพ่อแม่ไม่ช่วยเองจู่จี้ตัวเป็นมิวโรคนมิวเอกันดันเนบีรายาวีรากายานิโรรายาอุบัติมายาเบญญายาตัมโบรายาเนบานายาตัมวัตติอัลลูยาบีโรเทมาเนาะเฮ้ยแต่อุจิโนนาวโซเชกุมยาวตัดดี เสกุมยาวตรีกับบาบิโอดารุนชโรอุบาตมาโนตรีอุบาตมาโนตรีสุรากะในบ้านเย่ชนะบ่เย่เอ๋บ่ในบ้านเย่คงเจริญกูอมิอัมมายาเรตตรีแต่จะโดนเนี่ยแค่ชีวู
ခဲခဲရှိတယ်လို့ပြောရမှာပေါ့နော်ဘုန်းဆိုတော့ပရိယတိအနေအရထိုက်တဲ့နဲ့ဘဟုတုတ္တနိဗ္ဗာန်နဲ့ပတ်သက်ပြီးတော့ကိုလ ీల ဘုရားဓာတ်ရီရှိရမယ်မှန်မှန်ကန်ကန်ဟောသူတော်ကောင်းနေနဲ့ပေါင်းသင်ပြီးတော့နောက်တကယ်အရိယာသူတော်ကောင်းနေနဲ့ပေါင်းသင်ဘူးမယ်ဆိုရင်တော့ပိုကောင်းမယ်ပေါ့နော်နိဗ္ဗာန်ရဲ့အကြောင်းကိုပို့ပြီးတော့တိတိကျကျသိရမယ်ပေါ့ဘာဖြစ်လို့လဲဆိုတော့ဦးဇင်းတို့နိဗ္ဗာန်ချမ်းသာဆိုတာက မင်းညာဖွညာလို့ဖြစ်တာလေမျက်မှောက်ပြုတ်နိုင်တည်နိုင်တဲ့သဘောရှိတာဒါကတော့မတို့လို့ဦးဇင်းတို့ပုထုရှင်တွေဟာနိဗ္ဗာန်ချမ်းသာကိုတည်တော်မူမြင်တော်မူကြတယ်ဘုရားရဟန္တာအရိယာသူတော်ကောင်းကြီးတွေကနိဗ္ဗာန်ဆိုတာဘယ်လိုပါလို့သူတို့အတိအလင်းပြောသွားတာတွေမရှိဘူးလားရှိတာပေါ့အဲ့ဒါတွေကအစစ်အမှန်ဖြစ်တဲ့အတွက်ကြောင့်အဲ့ဒါတွေကိုလေ့လာလိုက်စားမှတ်သားပြီးတော့ကိုနားလေတဲ့လောက်ကလေးစဉ်
ละดีเนี่ยมาอุญโญนิพพานเยคงเจซูโกสนาสิญญะเนี่ยส่วนเนเนลีอัจฉัมปี้จินน่ะตะคูชื่อเลยบ่เอ้าล่ะบารุงสรเอาไม่มีบวชไม่มีขันธ์เยสิ้นเยบ่งโตตะเนเนเนี่ยตีอ๋องโจษาอ๋อขันธ์หาสิ้นเยเลยโหลตีอ่ะลีๆนิพพานอาจารย์เลยโหลสัญญะเป็นอเนเนี่ยปูปี้แล้วตีลาเลยเลยอ๋อตรุเนี่ยผู้อ่ะสัญญะเป็นเข้าใจล่ะ ဒါကဝါသတိပဒံဘာဝနာကိုပွားများပြီးတော့မိမိခန္ဓာဟာဆင်းရဲဒုံဆင်းရဲခဲ့ဖြစ်တယ်ဆိုတာကိုအမှန်ကန်သိအောင်ကြိုးစားအထုတ်နိုင်လေလေနော်နိဗ္ဗာန်ချမ်းသာကိုမိမိတို့ရဲ့စိတ်ထဲကနားလည်မှုရှိလာလေလေဒီလိုပြောလို့မရဘူးလားရတယ်ပြီးတော့တနည်းအားဖြင့်လည်းပဲဦးဇင်းတို့ဇာကဒေါသမောဟကုန်တာနိဗ္ဗာန်ဆိုတဲ့ဟောပြောချက်မျိုးလောက်တော့လူတိုင်းကြားဘူးကြတယ်ပေါ့ဟုတ်လားဒါလည်းပဲဟုတ်ပါတ
ตุกข์ကိုရမယ်။နေတော်တာတောင်ချမ်းသာတယ်ဆိုရင်ကုံသွားရင်တော့မပြောတော့နဲ့ဆိုတဲ့အတွင်းမျိုးနဲ့လည်းပဲနိဗ္ဗာန်ချမ်းသာကိုထိုက်တက်လောက်ရိပ်စာမိအောင်စဉ်းစားကြဖို့မလိုဘူးလား။လိုတယ်။ဒါကြောင့်ပိဋကတ်တော်ကတော့ဆေကုမြောက်ကြိုးစားအထောက်ရမယ်။မိမိတန်တဲ့မှာဖြစ်စီရမယ်။တတိတရားဒီပါလဲလို့မေးရင်နိဗ္ဗာန်ရဲ့ခုံချေစုကိုအောက်မေ့အမှတ်ရတဲ့တတိဥပ္ပတ္တမနုဒတိတဲ့။အဲ့
tadi, saga nau tadi, dewada nau tadi, anapana tadi, merana tadi, kaya kada tadi, ubadama nau tadi. Hola, kalau jenuh keliling orang mega di negeri sebab aku tu nala la nama lela ramai utah menyarai nasib dah. Hola, nyarai nasib deh. Nah, bodoh nau tadi, dama nau tadi, yo ni orang cari bodi haro, no? Kujila Roma, oh, dahnya sofia, dilo kong Yesus di sini supaya aku dah le, di tanah gulu, tapi ya ni boleh. Engkau orang ada ujian lo, pilih mati ni, kamera tinggi juri barisnya mana pahwa, lehola. Eh, tu tu, jujur tu, kita ni siapa siapa biro, aku dah le boro. Kujila Roma, ya sofia, di tanah gulu, lila, buro ma, tapi ya ni boleh. Engkau orang ada ujian lo, pilih mati ni, kamera tinggi juri barisnya mana pahwa, lehola. Eh, tu tu, jujur tu, kita ni siapa siapa biro, aku dah le boro. Kujila Roma, ya sofia, di tanah gulu, lila, buro ma, tapi ya ni boleh. Engkau orang ada ujian lo, pilih mati ni, kamera tinggi juri Mimiru ya bawa ma, ini dah kaum mana, cuci dunia suah gup seposi nene, tadi, hula, eri tadi pernah mewah ro, senyo, tadi garo ammiru amayare sura tabo bawa, tu do eri ammiru amayare tadi gar, bahu ammiru le, bahu amayare le sura, ayumu ma mudi piro aku tadi gu senyo piolai ta, tadi garo dekiran garo tadi we, no, eh, payah ya kongo ammiru amayare pura nuk tadi. Tiada kongo ame mayaroh daman do tadi sahijit pihen pita do alam dana leja melu tiemal, no? Ada ujian tiada sahaja ima si ubali go umya swabya hotare di tanali nepjam piro sasa cia, no? Di cuci itu konemyo go mepsi sibu soye nido daman nido winio nida tatu tana, ada tiada mahupu, ada winia mahupu, ada umya swabya ye soma mahupu. Di cuci itu konemyo go pihbo sihir soye no. Ito dhammo ito viniyo itdhan tattu dhanana. Era teya ho de, era viniya ho de, era myaswabhyaya soma ho de lo. Ikkan tina dhariyanti bichyabho mayane lo. Tashin uvali ko myaswabhyaya ho dhane wa no. Era adi ajojidu khunamyogo yantuan zi nainde. Najoza atoya me, pshibhoziya me, tatti panamyo le, semyo. Hola. Jadi-jadi orang yang dijauh lebih di itu jitu kena mengaku jangan naik malam, jangan naik mulu suluran mahau. Tuh tadi ni amar ujian tu, tadi yang sura,
เนาะตุยะอปัญชาลีเนี่ยตามยัสวาพะยาฮ้อถ่าล่ะบ่เนาะอะดอเตยาไรเตยาไรมาတော့ยัสวาพะยาเยเตยาหมั่นเยดีอโจจิตุคุณะမျိုးကိုထိုက်တိအားလျော်စွာဖြစ်ပေါ်စေတာကြီးပါပဲဟုတ်လားတောတော်ဒီကနေ့ညတော့တတိပဏမျိုးမှတ်တာတော့ဆယ်မျိုးဒါကြောင့်ပေးတဲ့ဘောင်းသူတော်တို့ဒီယัสวาพะยาရဲ့အစိုးအမเนาะတရားဝိနည်းလို့ယัสวาพะยาအချီးမွမ်းပြီးတော့ဟောထားတယ်ဒီလိုအโจจิตุမျိုးကိုဖြစ်ပေါ်စေတယ် ဒီအနုတ္တိဆေဝတနည်းအဖြစ်အကျိုးများသောတတိဆေမျိုးကိုပေါ်များကြိုးစားအထုတ်ပြီးတော့เนาะအလွန်ကြီးကျယ်တဲ့အကျိုးကျေးဇူးခုနှစ်မျိုးကိုရရှိနိုင်ရတဲ့သူတော်ကောင်းတွေဖြစ်ကြပါစေလို့ဦးဇင်းတို့ဆန္ဒပြုပြီးတော့အကျိုးများသောတတိဆေမျိုးဆိုတဲ့တရားကိုမေတ္တာပို့ပြီးတော့ဆုံးသတ်ကြရအောင်เนาะ ဘဝတုတဝမင်္ဂလရခန္တုတဝဒေဝတာတဝဗုဒ္ဓနုဘာဝေနတရာဒုက္ခိဘွန်တုတိဟောအတုတဝမင်္ဂလရခန္တုတဝဒေဝတာတဝဓမ္မနုဘာဝေနတရာဒုက္ခိဘွန်တုတိဟောအတုတဝမင်္ဂလရခန္တုတဝဒေဝတာတဝတံဃနုဘာဝေနတရာဒုက္ခိဘွန်တုတိဒေတုမကံတေတရားနာပိသပေါင်းသူတော်ကောင်းတို့ဇာတာအလွန်သောတတဝနန္တတို့အာ သာဝမင်္ဂလာလောကီလောကုတ္တရာကောင်းဆိုရမြတ်မင်္ဂလာဝဝတိဘောတုကောင်းစွာမသိဖြစ်တော်မူကြပါစေတည်း။သာဝတိဝတ္တမိမိတို့ခန္ဓာကိုယ်ကိုစောင့်ချက်နေကြကုန်သောနှင့်မိမိတို့အင်းကိုစောင့်ချက်နေကြကုန်သောနှင့်မိမိတို့သာသနာမိမိတို့ကမ္ဘာမှာစောင့်ချက်နေကြကုန်သောနာမြန်၎င်းနှင့်ပေါင်းတို့ကလည်းပဲရက္ခဏတို့ကောင်းစွာမသိဆုံးရှုံးတော်မူနိုင်ကြပါစေတည်း။သာဝဗုဒ္ဓတို့ဝေနာ ခင်ငံဝါလူသေးစုမငါပွင့်တော်မူကြတဲ့သုတ္တရတဘာဖြစ်ရှင်ကိုတော်မြတ်တို့ရဲ့တကူတေဇောအနုဘောတော်တို့ကြောင့်၎င်းတဘာဓမ္မတို့ဝါဝေနမယ်လီရန်ပူလီရန်နိဗ္ဗာန်ပတိတိယောဆိုသောစေရန်တော်တရားတော်မြတ်တို့ရဲ့တကူတေဇောအနုဘောတော်တို့ကြောင့်၎င်းတဘာတန်ခါနုဘောဝေနမေကထန်လေးရောက်ပလက်ထန်လေးရောက်ဆိုသောရှောတော်ရိယတန်ခါရှင်မြတ်တို့နဲ့တကွာတိလာဂေါတမတိကိုပညာကိုနှုတ်နဲ့ပြည့်စုံတော်မူကြတဲ့သမှ
Prani onyawa, become a sign, change she die. Tuki go sing the Vyajam, ma chanda, yen she da gundi. Pawando, konsua, madu, pshedom, bujabaji, the tea.